阿咪啊！ 叫馬龍，最近叫馬龍。Selamat malam，大家。叫馬龍是最近哦，malam minggu，時間過用緊，講人緊人家嘞。叫馬龍是最近哦。叫馬龍是最近哦。 佢還未klarifikasi啊，接到有人好好个。 還未出來。 佢無接到。 啊？ 佢有接到佢無打工了，還未。 叫馬龍是最近。啊。無問題，無問題，人說你的苗咯。買啥个藥咯，你無過。你講必須搣人呢。叫馬龍，叫馬龍。時辰來啊！啊，要弄个恁多事情啊，你隻國家，一直過，一直過來分你惹就好咯。啊，你都去香港啊，你敢叫來講啊？罵忒个啊！你敢敢去罵忒个，無事佢會時辰過用搣人啊？他苗啊，弄人家叫啊，佢時辰過用人家，老買啥个路呢？啊？叫馬龍啊，甲爸爸啦，大仙公，啊，大仙公啊，叫我爸爸啦，大仙公，pelan-pelan，等佢問你啦，等佢爸爸啦，問你啦，叫馬龍啦，問你啦，啊，先放咁通過來啊，啊，你拜六烏有啊，啊，你拜alasan咯，啊，你都嘛該alasan了，叫馬龍，啊，pelan-pelan block你。啊，送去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 ，klarifikasi啊。哎，大家哈，啊，每都苗龍了，時間過用七年了，嘛無見人啊，苗龍了，你生無面啊？叫馬龍，做人無生無面啊，朋友啊。另外做你呢，苗龍呢，你，我問你，你坐食藥有樣式啊，食藥有樣式苗龍。苗龍哎，你坐食藥有樣式有樣啊，你食不過年人啊，人家買啥食哩，有辦無辦也打哩，啊，係吧？有馬龍，像𠊎做人呢，你坐，看到沒有？啊，會出頭咧，過人个，過人个咧，啊，過硬个咧，啊，同啊，佢叫麼个？啊，你看啊，會出頭咧，啊，同啊，佢叫麼个咧？啊，佢就幹嘛你哦，你啦，哎，說啦，說啦，你來說，你坐，怎麼沒說到？Jadi咧，你个朋友較記得，記得咧。啊，你个朋友較愛記得，記得咧。啊。像該恁多隻樣，得物會洗咧。有講該洗該賠，該洗該賠咧。啊，到尾你無會老相信，你無麼个。做到咧啊。細路敢無福利咧，𠊎看到都鬧，啊，媽看到都鬧，真會賠人咧，賠到嘣嘣滾啊咧，真會賠人咯，嘣嘣滾咧，tapi無个福利啊，啊，所以你个朋友家切忒了，哎，佮朋友看真真咯，啊，像个老花花咧啊。較較叫馬龍咧，像該本日佢先會使𠊎話，使𠊎小見本日呀，斷巴拉咧，喊佢出來講話咧，klarifikasi咧，講話咧，佢都無本事應𠊎斷巴拉，呀，斷巴拉你ada jualan ya，哦，𠊎走下面，朋友家𠊎走个kawan，走走吼，啊，來，啊，蝦米，蝦米，一個8888，呀，蝦米啊，一個88使買个，啊，來，蝦米啊，半鹹食，半鹹淡个咧，這都半鹹淡个吼，啊，一個88，啊。啊，好，叫馬龍你啊，你恁樣對麼儕了，叫馬龍，香港毋會分你對手哦，你恁樣對有離譜啊，啊，做bangunan店个馬龍，香港毋會了，會分你對手了啊，你都也毋會在香港个了，你聽藍巴拉講啊，敢敢呢去淺水灣上鋪了，因為淺水灣了，尋苗阿龍了。佢這人天有無罵上鋪去了，佢去去上啊，佢買啥都捏落啊。啊，敢敢呢，切个叫，切个叫海講个了，阮个鐳也會直接會落，啊，你苗阿龍你分人出位去，還無辦法啦了，新本無帶有鐳，人家新本係講帶有鐳，樣無騙人家玩，𠊎毋會香港，𠊎甲你，𠊎毋甲你共享啊，係吧？我自己个時辰過樣客人啦。我同你朋友講了，你是敢敢啊？啊，啊，有啊有，啊來，啊，這敢敢啊？啊有，啊，這敢敢啊？𠊎毋講啊，你樣別個做事，𠊎條件不一樣，你花姐了啦，了拜拜六啊，花姐。毋會該alasan百萬人多了吼。啊，你講愛燒這目的，難當初該下暗晡夜12點嘛，該點了，藍巴拉人都啊，幾點了啊？你分明啊？啊，跌啦到陣了，幾點鐘了，花姐？𠊎毋講愛麼个，𠊎愛聽个啊，禁止了，花姐了，啊，聽个禁止了，花姐。啊，你敢敢上來嘛？上來來講，𠊎無陪你啊。啊，自家愛聽个清楚啊，因為落了，你花姐在不使𠊎之前咯。啊，上面个咧，哇，該叫馬龍使𠊎之前啪啪滾乾。啊，苗，啊，苗龍咩自家使𠊎騙出咯，地步花姐來哦，騙騙出出咯呀，地步花姐來哦，花姐udah tutup akun takut sama kamu lah. Tut, ah, dunyong sa tutup kiang eh, tutup tare ah, ngaki mau tutup. Ah, 花姐mau tutup lebih jauh lah. Langsung WA aja. Ah, ya kan? Ah, kong holoi ya, yang mana? Ah. Ah. Ah, kong holoi, yang tui lo. Ah, berdiri nga, yuk lo kan ah. 剛才佢接个，毋係接个講哈。啊，花姐𠊎打電話先問你啊，問你生死問清清楚楚來啊，你講你幾個多，你毋知咪你人多啊？𠊎藍巴拉是呀，langsung打去个kawan，啊，𠊎問你多少了，然後啲啊，啊，啊，你係咪時間啊？吼，啊，19點啊，啊。該本日該真真袂歇哦，歇到暗香哦。呀，你藍巴拉買啥咧？藍巴拉把包來來打。Tidak terjawab. Nah, panggilan tak terjawab kan? 啊，啊，你花姐先出目的來啊，啊。每日在國家，電話打到咁響咪幾百你都人啊。𠊎十年𠊎是無掉你面袋啊。你都擺𠊎名聲啊，騙鐳啊。呀，𠊎就差毋多當百歲，我到七百還警察捉哦，啊，無樣好誒。捉捉衰去了咧，死當人呢，過生死無相通誒，乜衰自家誒，kawan。係啊，該個當巴拉無相通，通人呢，無相衰過人啊，就樣嘛，亂見賣價嘛，無便宜。捉捉衰去點點賣自家命。毋見賭个啥，毋見管啊，自家講。呀，該賭𠊎擺你呢，kawan呢。你記得記得啊，該賭𠊎心情真好咧。講𠊎賭𠊎擺你咩，啊，帶警察來尋，尋尋衰去，係嘛？但是也不行不行啊，咩个，你要啥做𠊎出去，𠊎出去轉來啊，花姐，講人家，好將來啊，幾百年老人啊。講白話事實了，一天改天，本來當巴拉瑪你買幾百年好衰到，啊，佢都會死个人啊。哎，本以前先看救啊，細個了，啊，你都會死个人啊，愛老老實實嘛咧，有馬龍了咧，啊，有馬龍，你這種咧，你都會死个人了咧。樣形啦吼。啊，會死个啦，差毋多係見人老王个人，還恁多做壞罪。你會人該會人。醫生哥用你若手，若手了。啊，抓上去，切上去，苗龍無物理个，無物理个本事，抓出來苗龍，還幾擺，苗龍你啊，啊，還係每個帶我分你很切咯。哎呀，𠊎未算結到啊，啊。𠊎願意了，你不就malam minggu還罵人啊，罵上來啊，啊。𠊎打電話分佢，講你敢接啊？你發姐，你苗下龍个形象，切馬沙借鐳借鐳借鐳，燒出屋裡來，啊。發姐你徛咯，啊，你兩儕都會徛咯哈。繼續來，你鐳機會咯，騙你鐳騙會，啊。總該到你是形象本事燒屋裡，機會機會，啊。啊，你笑你人哈哈笑，啊，你笑你人哈哈笑，發姐，笑到好笑啊，哈哈笑，面上水人來，啊，當巴拉打電分你完全毋敢接啊，啊，你完全毋敢接，你笑你麼个，啊，你笑你麼个，啊，啊，你騙人个咧，騙這世界上人个咧，分人看到了啊，在你咧，你做生事面前人啊。你發殺个咧，你發殺个咧，做出生事咧，毋敢騙人。當巴拉咩等一時間啊，等到差分，等到天光，天光又等到暗。你咪大幾擺毋肯，啊？你也為得大毋肯呢？你兩隻啊，還會大毋肯呢咧？你兩隻人呢？假鬼假鬼咧，啊？還會大毋肯呢？啊？𠊎做人事，𠊎無看人事。你也鬼啊，你也係咧。你兩儕都一樣講話啊，巴巴殺殺啊，騙騙撮撮啊，無隻有對个。𠊎說人事無看人事个，你alamat你都敢知，講你門牌808，RT 02，RW 01，𠊎無大部分分你，係吧？那發姐咧，Tampalak alamat Jalan Alianyang gang nyuat門牌808啊。人包嘛你沒有。啊，你敢問𠊎兩班，你就兩班Tampalak，𠊎係等你个消息个就兩班啊。啊，你愛行警察路，警察廳吧。啊，無站毋知啊。你本事還無啊，弄死𠊎咧！你本事揸出个屋裡來啊！啊，你本事還無啊，弄个世界，你行行行行禮拜啊！啊，喊佢兜儕快樂啊！你無事喊家己快樂啊！阿姐，喊家己快樂，呀，係吧？大家來聽，有哪呢？你看心肝中有啥咧？啊，等你把這張啥快樂，𠊎同樣咧，啊？你天把人敢騙，你兩儕都敢騙，你兩儕都一樣个，騙騙撮撮把後幫一個，啊，把死實了，恁老人啊，你南瓜魚一樣个，用啥？呀，𠊎甲你妹名過水，分你啥包。啊，分你啥post啊，Facebook度个，該post哩post啊，恁樣啊。有啊無咧？你看biasa講天地人知个呐，咧有啊無係天地人知哇？你兩儕做出來生事，啊，你該人人，該人人啊，啊？或者咧，你家強咧，有啊無你兩儕天地人知咧，你該人人，該人人，啊，你廟下龍咧，吃人大幾擺廟下龍，啊，你吃人个幾擺啊，你時辰過種若事情啊，也去若離婚啊，做bangunan个啊，用工做地盤个。啊，你叫馬龍咧，啊，你个人李峰了啊，用李峰个去接佢了啊，啊，雞巴叫馬龍你啊。像人樣人呢，苗阿龍呢，你再有分人查哦，你。啊，得李峰來，得李峰來，李峰來，來來來來來，藍巴拉來。啊，李峰掛啊，啊，李峰掛喂。啊。李峰掛啊，來了，來了。來了，佢有還有嘛，用麼个名哎？李峰。做人做正來，叫馬龍啊！你無做人做，時間過用講話呢，皮皮皮皮啊！苗阿龍哎，啊，你有幾百歲嗎？苗阿龍幾百歲哎？啊，還有年齡無？還有不幾百啊，苗阿龍。所有kawan無煞無轉咯，你不也是malam minggu是煞煞講嘛，你無無講人家，不對的。你派該派个啦。Apalagi你寄錢錢了，還講，毋係講愛對kawan，幾百啊，啊，該你寄錢錢啊，還講毋係講愛對个，一就無人買人啊，幾百分，有兩個分人做衰，一對就那人強啊，啊。你寄錢錢啊，會使。你該上，你搞TikTok，你個人家分你個人个買幾百。啊，像個人家分你個人个啊，你想搞來買酒。啊，你該吃，你寄錢錢。食落海邊，你有一種个母龍啊，啊，可能會有母龍個人無？啊，母龍多，買上就像你落海邊都渣渣。打開電視就是有，愛說个說，啊，下就可能會有台灣香港哦，免無咧，啊，啊，又講買藥了，毋知買spy了，買還幾百萬多了哈，無看見藥方啊，大家个，啊，有藥方哦，可能無相干哦，啊，完全無看啊，啊，為之前啊，為誰都無看啊，啊，以前都無看啊。啊，該講照片咯，你該个男生咯，中風哦，該專輯个師傅个名無尋。啊，可以講𠊎認識無？𠊎家己認識大體哈。啊，講爬山橋上恁多人中風，還無你啊。對啊，跟住講，講話講个你來，啊，外邊呢，毋會失敗騙人咯，你甲苗阿龍都共黨派人，一樣一樣共黨派啊，苗阿龍呢，一樣共黨派啊。你本事吃𠊎兜了，騙人家10條鐳了，外邊呢，一樣樣啊，你呢，你呢，一樣一樣啊，騙，渣渣中風个，啊，俺个騙人外邊啊。你快把這，分家這𠊎中風啊哈，你了分𠊎利用啊，𠊎愛去分店檢藥啊，檢藥咧，愛去按藥咧，啊，啊，𠊎个看價个話先，啊，你个生个都買得到，啊，你个台灣啊，這啊，啊，這個肥个，就是香港啊，這你个很多人嘛哈，啊。𠊎中風𠊎來去啊，啊，𠊎食酒食得落啊，嗰啲啊，血壓忒高咧，變中風中下咧，忒壞講人啊哈，啊，啊，jadi呢，你來去呢，posisi你甲苗阿龍都一樣个啦，你兩儕都一樣个，啊，常常面對个，還幾百年苗阿龍都保證不分你。佢香港該人，佢香港該个人啊，佢講鳥儕打佢，該鳥儕派對去香港啊，佢面前死了啊，政府對手啊，啊，無事啦，你兜儕還講香港打佢咧，派對啊，你咪知个哈，嘛沙身開手沙身，打佢沙派對哈，啊，jadi你兜儕叫大公有啊，還叫大公打佢咧，無沙啦吧？你無一儕去打佢啊，還叫大公啦。啊，買行李了啦，啊，啊，該佢知哦，知中獎了啦。你問咩？你到香港買，但佢會多多分人打啦，恁多人打佢啦，啊，佢先多人了啊，落到警察了，你分收分个警察看咯。你毋知啊啦。啊，佢娘𠊎兜儕，𠊎自己買衫。你个上世紀用啦，係你當時打佢，你啥啦？該佢可以控制情緒啦。你多多人打佢啦，真過嚟緊，過嚟緊，才正去打佢。啊，你打打無啥啦。你警察無行啊，我變啊，𠊎等就來行。啊？你講講講，你刪佢下去。先到隻橋來啦，三萬塊阿尼啦，阿尼幫了啦，大家講白落來咧，去山頂啊，巴得買。哎喲，你看，時間過種人。啊，結局那拖落來，手腳拖落來啊，係啦。啊，你要啥物尋無太太，條个該款个，那是淡薄仔个嘴个，該褲个脫開來用去。那淡薄仔个嘴，你睇不見過頭。啊，太過能溜你。啊，這腳个手綁个，个手頭髮當佢轉呢，拖啊，到一褲出來个人，拿太太棍手用个，這是淡薄仔个嘴个，啊，不嘴不嘴个。該你講叫店个人，無人做bangunan店个人吼。為啥人來个？佢無事情个人啊，無啥人个人啊，無去搞吵人啊，去地做事啊。還袂會罵你，哎呀，你講你，啊，毋識，毋識，講佢啥人呢，佢來爬，爬零啊，啊，又好啊，為啥人个人啊？你好咯，你好咯。Ikan mati, junjan tolak. Pantasan hok pan nasi paket mau jualan baban-ban pun himet saya dah. Hei na, di pajan, atiau keme ka jik nyo lung ah. Itu pa saya lah mau cek ni na. Himet saya ni ni. Maki paham itu aja yang kong pai pan muka amai. Ngat ngat tiau. Aju bujin neo kita kong tu kami mau. Ah, edit di. Ya. 有嘛咯，你無用人家手機擺，我剛剛入你个花姐上啊，無分人家每日來入你兩下。啊？啊，每日入你兩下，無分人家兩下大便出風啊，真正大便出來，巴薩馬巴是非嘛。啊，巴薩馬呀是非嘛，是非嘴啊。巴薩馬啦是非吧，係講你兩下係髒个人，賤个人呢，企出來啊。 燒出這目的咧，分眾人看啊啦，你去機會落啊，分麼儕騙个啦，樣啊？啊，還分你先成為人个兩儕，成為說，啊，叫馬龍幾擺開，還幾擺？叫你咩叫馬龍？你咩分人屌啊？就是你咩？啊，你看有罵𠊎，叫你咩，你咩分人屌了？自家是罵轉去，分佢分人嘛？啊？就是你咩，你咩分人屌，你个形象嘛？啊？愛講有罵人啊，大家，呀，罵人雜巴拉人都都有啊。阿姐，你長輩咧，袂講無出台哦，人有兩個倈子哦，愛傳子傳孫啊，阿姐。你莫點點長輩哦，呀，𠊎辦轉你講个輩哦，𠊎淡巴拉有兩個妹子，呀，袂無沙拉馬都淡巴拉哩哩該該个，jadi𠊎辦轉你，阿姐。你袂講無出台哦，無傳子傳孫哦，人倈子妹子才樣講哦。恁樣講啊，𠊎辦轉你，阿姐你講个話咧，啊，淡巴拉辦轉你，呀，你个形象罵𠊎就係了，啥人無到佢了，甲你檢轉辦啊，當了。啊，你个阿姐𠊎辦轉你啊啦，你要緊本你敢企出來講話啊？你做隻老人毋對啊，毋正啊。𠊎無到必檢轉你幾百空个病到啊！啊，檢轉你幾百空个病到啊，反正你幾百空个食到了啊，啊，有譜啊！𠊎淡巴拉吐吐吐吐背來了，搞啊，壓掉啊！𠊎掃把掉了，壓掉啊！小強你咩小強呢？你兩儕咧一樣个你，你兩儕人一樣个啊！小強，巴西殺了，偏偏出出啊！你小聲點，𠊎5點差不多愛來𠊎這个，愛講好來啊，阿妹，一樣个你啊。你佮爸仔都一樣个啊。你就毋使人帶馬達來都好，𠊎擔巴拉來扛你。你帶馬達來都好，就像咱行進啊啦。𠊎來扛了啊，剛剛袂去一點咯，你，呀。𠊎警察帶你，你有知？你都賣𠊎名聲，你知个。哎呀，你知擔巴拉心情啊，𠊎人真好，真好，𠊎做生事，𠊎毋係像你兜个作驚作嚇，你聽真真啊，呀。但𠊎禽人就禽人个啊，講話都知个啊。你想創創來啊，你真知𠊎做到，𠊎差不多5點，𠊎都等你來啊，話分爸仔你兩儕都一樣个。呀，毋敢企出來共𠊎講話啊，無有教𠊎啊。啊，毋敢企出來議𠊎啊，𠊎講話啊。你做男子人个大丈夫咯，無容易咯。你爸仔咧，做隻老人呢，你企出來講話啊，𠊎驚死頭死小聲个。呀，小聲驚死咧，驚佢無到必轉啊。你爸仔咧講話咧講，啊，含苗下龍咧，細咧講啊，騙出若鐳啊。𠊎講你知哦，𠊎無分你過哦，你聽下人咧，𠊎心情咧，無堵𠊎辦頭啊。𠊎行情無𠊎不屌死你，你走馬。𠊎每日每日Facebook都罵你，看你兩班人來講我分你。阿姐，看你會笑你無啊？苗龍，看你會笑你無？你咧幾百歲苗龍你啊？你幾百歲苗龍？啊，你幾百歲啊？苗龍，你時辰過中間，你才變成幾百歲啊？還罵你幾百歲苗龍？哎，你本來本來來錢，你罵你幾百歲咧？啊，你定性毋係啦，無你。啊。呀，𠊎實在呀，𠊎你每日都𠊎上巴拉來講，𠊎是無氣你呢，呀，你帶馬達來都毋怕了，𠊎做錯了。𠊎命不要晒買片鐳。Malam minggu啊，爸仔𠊎打電話分你，你有接了啊？你alasan買幾百，你還沒休息了啊？全家休息了啊？拜六不假說做禮拜無做事啊？啊，biasa你夜晚2點个，本是吃人人晚2點半，半點零，你出來講，你啊，你幾百樣好。啊。你這記得記得啦，爸仔咧，你知無隻，你嘴無相片之前咧，你兩手無鬥學會啊？啊，鬥無傳會啊？係無時間呢？你該，你真人該真人啊，你爸仔人啊，你真肉妹真當巴拉馬山人真啊，啊，真天真地。你兩手好之前呢，嘴無相片啊咧，知無个嘴無相片啊咧。你無真人該真人啊。啊，講我敢無食，要分苗下龍西啊，時辰過中分人問啊，你爸仔聽先吼，破笑。啊，你做隻老人呢，你無做咧，要往一愛啊，你還愛傳子傳孫啊，爸仔。啊，還愛保你身體健康啊，做人無食。𠊎名義分人賣，𠊎細胞分人吃啊，𠊎老婆分人講啊，你記得記得咯，啊。兩公婆騙來食了樣啊。你苗龍西位啊，啊，兩公婆咧，雖然來騙來你來食了。啊，你莫打啦嘛啦苗龍。啊，騙了爸仔來騙來食了。Masalah eh kawan, yang mau pergi koko ah. Eh, mau ni eh. 你兜看真真兩三年，你翻破你个面啊啦。你看真真啊啦，𠊎Tampalak講了啥知咧？你看真真咧，兩翻破你个面啊啦。呀，世界上个你好好來呀。你真真你好好來咧。呀，你好好來，朋友。你看真真看好好來咧。呀，你花姐咧，花姐，你記得記得花姐咧。呀，像咧廟下龍咧，對嘛，𠊎个玉妹上个，會罵啦。呀，這樣个問你花姐，問轉你去小白去啦。呀，花姐，做人啊咧，花姐咧，花姐咧，你做大人咧，花姐咧，毋好咧，鐵本過來話單啊咧。啊，無樣無隻尾咧，你該慘啊，花姐。𠊎打電話分你，你毋敢接啊？呀，𠊎打電分你，你毋敢接啊？呀，𠊎打電分你咧，你還毋敢接，花姐。你咧做人咧，毋好咧，做老啊死鬼嘴啊，花姐。你莫做死鬼嘴啊，花姐啊，記得記得啦。呀，𠊎Tampalak說人知，𠊎人上來啊，𠊎毋係講分你，你係無面个，有面个人啊。𠊎也毋係死路蠻講，𠊎boss人个咧。𠊎毋係boss人个人kawan。Jadi莫逼Tampalak你，記得記得。啊，你逼𠊎，呀，你Tampalak啊，你係愛兩班啊，你還係來吧，來出去咧，啊，𠊎無補習你咧。你記得記得啦，花姐，𠊎分人boss啊，花姐啦。Tampalak想分人boss啊，花姐啦。啊，你看真真，你看真真了啦。Tampalak想分人boss啊啦。啊，分人boss啊啦。啊，分人boss啊啦，花姐啦。啊，分人boss啊，你都分人boss，分人boss，𠊎毋知咧，Tampalak想分人boss啊。啊，花姐。你个人出來講話，無事𠊎也走數。啊，你个人呢，好好出來講話啦，啊，你家鄉呢，好好出來講話啊。這樣，𠊎Tampalak也毋係講你做狗樣，𠊎也毋係講你做狗个人，呀，你好好了，這班人話了，莫騙東騙西了。𠊎同你講話啊。係啊，啊，這樣，你當接電話，莫講alasan加5點到多點了啊。啊，自家講好來啊，好講啊。𠊎講是頭日毋講，𠊎講是去到頭日兩時了啊。無用人講話了。𠊎喊你兩隻去出來了，毋敢講話啊。Tampalak頭𠊎兩五啊，花姐𠊎趕緊坐這小車个上，頭兩五个。你平時見𠊎啊，𠊎打電話了，花姐了，打把槍。𠊎驚死騙你花姐鐳啊！啊，𠊎驚死騙你花姐鐳啊！你兩儕咧，無有一樣兩隻毋敢接電話。你知你搣到Tampalak咧，你想想想花姐。𠊎毋係堂堂山腳人識𠊎啊，吼。呀，連你幫平山肚咧，全部人都識𠊎，去出來啊。你再記得吼。呀，花姐咧，你記得記得咯，𠊎講毋係自己哦，毋係人強，山腳人識𠊎，花姐。啊，連幫平山咧，啊，當然係Tampalak，花姐呀。呀，當然上來，花姐。你本事該本人罵𠊎丟𠊎細貨了啊！你Tampalak還有細貨啊！做人莫過無鐵大面講个麼？啊，毋好打喇嘛啦。Tapi你還𠊎Tampalak打電分你接啊咧，問清清楚楚了，你罵煞你無本事去出來，花姐。啊，你會無本事去出來，花姐呀，呀，你會毋能夠去出來講話呀，花姐，啊？你叫幾擺了啦，叫幾擺？喂，還過嗎？普通嗎？分人屌？啊？喂，還幾擺面？普通嗎？分人屌？啊？呀，愛去出來講話，目的燒出來啊！呀，你目的愛燒出來啊！燒出分眾人看啊！花姐鐳咧，分𠊎 Tampalak 騙个咧，敢有麼意思咧？你本事使咧，本事燒出來幾百面，白碼頭，還幾百啊？香港分老伯屌，屌叫那人屌啊！啊，你本事使出來咯，啊，燒出來啊，燒出來个無知个咧，啊，本事燒出來啊，啊，無本事，乜還幾百啊？你本事燒出來咯，毋會，這啲个香港人个騙人啊，啊，不幾百啊，藍帶魚啊，有馬龍。愛本事牽出來个無知咧，本事使人呢，愛本事牽出來个無知啊。叫你機會咯啊，啊，呀，機會咯啊，你也係，呀，你恁老个人話，花姐，講話花四十了，你天該天啊，呀，啊，人是非你吼，呀，你講該講，你騙該騙啊，呀，千把人敢接，問𠊎愛兩半無？愛接佢咯，花姐，你愛問𠊎，你上來Tampalak，你愛兩半啊？啊，別人敢接你等佢冷誒，花姐。啊，你毋敢接呀，屬於你等佢冷啊？你本事問𠊎Tampalak愛兩半無？你去到兩半Tampalak樣啦。啊？係吧？你个弟弟清清楚楚了啊，該下應該多細陣了啊。弟弟个，你有機會咯，花姐，呀，分該兜中人騙，分該Tampalak騙个，呀。愛本事燒出來，分眾人看，呀，毋好該杜嘴講，你恁老人呢，你還愛傳子傳孫啊，花姐，你有倈子妹子，愛交老婆養細人啊，呀，恁樣做生事咧啊，毋驚啊，你隻老人家，呀，你做隻老人家咧，毋驚啊，話事實了啊咧，你个小強無，你袂，你个小強還追人毋到咧，呀，毋好講壞人，花姐。你愛有小強，你有小強啊，追人毋到咧。啊，你都毋好講壞人，花姐咧，你毋好講壞人，你有小強啊，追啊，你有小強你條追咧，人毋到咧。啊，你都毋好講壞人，呀，花姐，呀，你兩儕咧，你个小強咧，追無上品之前咧，你毋識講到分𠊎兜儕知啊，呀，毋識講到分𠊎知，你會記開百萬恁多咧，講幾百條咧，毋管𠊎兜儕追死啊，一下無之前啊，啊，讚𠊎兜儕，呀，啥？啥麼啦？啥？你爸這係毋敢出來咧，你騙出公咧，你真正大騙出啊！呀，你真正騙出人講話話事實了啊！你毋敢出來講好話，呀，你驚死撿Tampalak無到，佢轉撿到半那當，呀，爸媽𠊎救𠊎細婆，啊，廟下龍來罵了啊，呀，兩公婆騙鐳食了啊！啊，你記得記得咯，啊，叫馬龍你罵，不會是恁多，突突接接你恁罵，你恁突叫馬龍吼，呀，你叫馬龍啦，你罵不會啦，罵不會恁突啦，呀，普通罵怪罵分人屌，啊，是你廟下龍啦，啊，普通罵怪罵分人屌个啦，啊，這你叫馬龍啊，本事講人啊啦，愛本事揸出个目的來啊，啊。啥？你本事講人啊咧？愛本事揸出个目的來啊！呀，𠊎毋像你咧，你幾擺開發嘴狂啊！呀，𠊎毋像你咧，你幾擺開咧發嘴狂廟龍。呀，𠊎毋像你兩儕咧，人後生子啊咧，人後生子人毋到都講人家娘鐳啊。啊，你人阿青人毋到咧，講阿青騙娘鐳，講𠊎騙娘鐳啊。啊，兩儕騙來去的。啊，沒無法啦，媽的，這樣人，你說出來目的啦。𠊎Tampalak來本來𠊎毋係siluman kawan，saya bukan siluman。你記得記得。Langsung tarang-tarang个，叫馬龍，像一樣人啊，毋係樣，秋天秋地了啦，拜天拜地，拜大雞拜啊，你啊，苗龍，𠊎當巴拉敢講講你啦，你拜大雞拜啊，拜你个雞拜，拜你个嘴啊，你啊，你拜嘴有樣啦，看Facebook都來嘴啊，啥嘴了，很特分你看个啊，叫馬龍，你拜你个嘴啊，你拜你个嘴啊，苗龍，呀。 Papa tadi jalan aneh kan dukung. 呀，你拜你个嘴啊，苗龍。呀。兩張敢得，兩儕都一張啊，毋睇啊，隨便地方。兩儕都一張啊，還講一張个，你啊，朝晨打電話了，打你去講接咯，暗打毋敢接，早打毋敢接。你乜太雞掰毋喊，你啊，拉上乜太嘴。啊，你生死你去出來講話咯，人家命定一定到啊。用咯，啊，家屬組織又講人家有事分你撥。哎，我啦，講人家土土節節有事分你撥，你都會拿用你个定命啊。啊，𠊎講話都知了。啊，你都會拿咧，講話咧，𠊎用你咧，𠊎定命啊，𠊎甲用會過水啊。啊。啊，𠊎甲用會過水啊，𠊎來台灣，因為老馬个，自家尋个，kualifikasi mana yang benar, mana yang tidak benar ya. Kita jujur itu gratis. 𠊎恁好講話啊，毋會講一儕騙詐。Ini ngomong ini, ini ngomong ini, yang kena nama saya. 哎，我呐，sampai你menjual个nama kan atu tot你penipuan啊。我都說。 做麼个寄信分你啊？哈？ 哎，你知啊？你爸姐，你敢接啊？你敢同𠊎講，同𠊎老婆講啊，爸姐，無必機會去啊，係啊？ 上海發展，上海發展。 係啊，你無必機會咯，無必會，你敢同爸啦講話啦，你兩儕同𠊎老婆講啊，啊，講𠊎兩公婆被騙出，你能累死嗎？你講兩張敢接啊？你都上面看人來了吧？啊，該樣打理个啦。啊，你看个時間啊，itu啊，十啊，小強阿輝啊，19:36。爸爸，19:11啊。 兩張敢接。 兩張都敢接啊，好啊。 Terus tapi kesabaran udah habis. Kesabaran udah habis nih. Terserah你咯，ya。 發展，你啥發展，你乜甲當巴拉講是發展。你驚被罵發展。哎呀，你乜驚个佢拗到啊，你甲佢發病上來，你上來。 你啊啦，kawan，你莫去，只講酒這個字，你看人巴拉曼燒，該好咧。𠊎今日都掉牙，罵𠊎罵是搞錯，你都問𠊎。 你上來發展，是搞，你乜个會發，你甲佢發。你啊，該你是喊佢上啊，你乜接𠊎電，你喊上到阿公打分你。啊，jadi你喊佢上，你乜甲當巴拉發。 啊，sakit jantung，你乜當巴拉分佢倒飯飯台哇，kawan。 該乜甲佢發，你喊啊啥？ Sakit jantung啊，啊，𠊎飯飯台分世界上人知少啊。 Masa甲佢做kawan，你甲佢那麼呗，你喊佢甲佢逼佢來。 啊？ 毋是，乜甲當巴講，你甲佢講好無？啊，jadi你先上啊，愛發先聽你講，愛聽好來，聽。剛剛正問你幾多个樣，發展。 哎，你兩聲咁當个硬靠啊呀，靠係講靠無接呀，你生性个交分警察處理，𠊎無辦法。係哇？ 係kena，攏總kena post了哩哈，毋係。𠊎係無嘛，𠊎等本日得上post係無masalah。已經本日得post恁久啊，tapi有時，這個post有時ndak terima對位啊，係無呐？你愛聽一隻，OK啦，發姐上來講啊，恁樣，tapi該隻毋敢上啊。該隻你自家要聽satu pihak咯，係無呐？係無，你kemarin發姐靠天寄上來，寄，自家問个人，問該隻，該隻都講無樣，發姐裝歪，發姐fitnah佢。 Sampai講𠊎頭家啊，你啊，有五個台灣。 𠊎老祖，恁樣，𠊎老祖。啊，kemarin𠊎聽發姐講个話，𠊎 Tampalak先喊，先甲小強討bantuan先無masalah motor，sedangkan𠊎都吂識佢啊，𠊎等都毋識佢，當時啊，佢欲識哦，佢都去，𠊎等个gerobak該，佢都𠊎有gerobak該佢去个，有𠊎有gerobak該，佢兜儕去，呀，啊，masalah motor。叫Malung你上幾多blok。Jadi佢去gerobak該，去gerobak kan。 叫Malung你莫block，𠊎開手機block叫Malung。 佢去。 你阿公開手機叫Malung。你本事補𠊎你走你上來講。 水龍，你selesai，soalnya个人面出啊，講水龍呀。Berdua nggak mau keluar。 Kalau nggak mau keluar，你把這个聽我，你個人來轉啊。 𠊎意思𠊎該聽佢。 你聽見今天發覺咧，𠊎聽人家消息點啊，這informasi咧，你個人來轉。 咩？你人家發覺你咩？甲Tampalak講你。 𠊎會去幫邊上接你，聽見先。 你上來甲講，你欲甲佢講先。 啊？你也會停票吧？香港咧，會停票，你個人你轉，𠊎搭搭白白接你嘛。 這個毋係bahas。 𠊎會去人家過屋去咩？ 毋係bahas，你本。 𠊎未講空話啫，𠊎 Tampalak 你。你毋係bahas阿強， 你先問𠊎名先啊，幫邊上。 你毋係bahas，你本阿強撇到你，𠊎毋係知了，𠊎毋係𠊎上車。Nggak bisa，𠊎毋係知你兜上車，你本阿強欲騙200零條，一到百條，𠊎毋係知，做咩𠊎喊你講好了，你無必上車啊。名都無有，Tampalak个名，無必都無甲𠊎等兼，無鋪都還捌个位無鋪啊。你上車已經17隻月，17隻月，16隻月，上車。Angsuran masih di dalam 17 bulan, kau tombol salah dia. Ah, jadi lihat, tak bisa pun 𠊎等賠到賰4隻月，𠊎無鋪還錯捌都啊。Jadi𠊎聽到你花姐講，你聽花姐講，了無必分阿強贖出來了，無鋪轉阿強个名啊。Jadi恁老早啊，你今日个無鋪曉langsung轉名時啊，你帶个人來阿比薩甲你轉名个啊。 Kalau ini？ 該時欲顛倒不頭吵。Tak bisa。啊，你講無必上車个，kemarin阿強个𠊎等gerobak該个，甲𠊎等到大就Tampalak。你當日到來，你無鋪个，angsuran賰一到隻月，也算就到大不个，hampir愛19條啊。也發現你欲出一到來，𠊎就講毋得。Tapi你講，你甲阿強兩儕公司，呀，你先問阿強，Tampalak就尋你甲你到了無，這東西無誒，𠊎等毋識小強，呀，毋識小強。花姐就講毋識喊小強到了無必，你jujur𠊎都毋識佢啊。毋識佢，毋識小強人，佢欲去，欲jujur到佢都走去，走去𠊎等个該gerobak該个，啊，di situ正識佢，啊，佢都分mendadak講無到必个上車啊，佢mendadak問𠊎Tampalak，應該Tampalak，Tampalak乜講佢第一頭一尾啊吼，佢就講毋識講過，哦，該个無到必花姐欲贖，欲贖分人，也無得過你花姐名也無，selalu騙。你放天來Tampalak，有人欲甲你撿。 佢話來，𠊎騙就啊，該啥豬皮啊。 開頭个了呀，開頭个，剛剛講開頭个，該个鐳。 先不無理打字吧，ยัง無甲𠊎撿。 這鐳到了，𠊎都欲langsung來，你加結尾呀。 撿加無理打，分崩敗，該抓來感動你了咧。 Kata sebelum佢講个kawan mang，佢講，該个鐳到，𠊎都欲落，你加結尾，自家切晒一出出來，給他kata。 Kata阿強呀，那，udah itu等啊，等好久。等好久，𠊎Tampalak乜問哦，又翻靠分佢，又翻去𠊎jualan該位，di situ去到， 𠊎買雪，𠊎Tampalak該位，你都像𠊎Tampalak轉屋下啊，佢該屋下𠊎都毋知佢發麼个，𠊎敢無聽轉𠊎jualan。啊，你是都佢講講到哪裡哪裡嘛，啥裡𠊎juga nggak tahu ya，佢講个uang pribadi。該𠊎弟弟啊，你無到邊个行生𠊎弟弟。Udah itu佢都轉，轉無久，第三輪去𠊎gerobak改了啲。佢都討喊𠊎，𠊎Tampalak siap-siap係有人天，靠天分你討rekening，你就寄分佢，等恁久無𠊎Tampalak都寄分阿小江吧。寄了分小江，小江都還無kabar。Tampalak就問佢有無，就毋敢回，就毋敢回啊。來都佢都去gerobak，佢講，你bantu佢个店，你會pasar Ali anyang啊，會開sembako店啊。Itu juga自家毋識个人啊。𠊎心講，都，𠊎毋識你兜儕，你兜儕毋識𠊎Tampalak，iya啦，你會佮佢做kawan店。Tapi有masuk otak無啊？你兜毋識个人，你恁樣恁識恁久無見面，曉佮你熟無到必無啊？啊，di situ，你講lagi你發覺敢講阿強講你的Tampalak有求阿強minta tolong，該係無影个，該無影个。Setahu𠊎，𠊎都知該無影个啦，𠊎兜都毋識佢啊。Memang毋識條件个。啊，你發覺第一，你發覺juga你salah。Waktu你愛寄鐳分小強收𠊎Tampalak無到必啊，做麼你寄了鐳分佢你兜，你毋敢靠天分𠊎Tampalak，還係靠分𠊎？哦，係Tampalak，還係，係，順利啫。你無必收轉嘛，𠊎就寄鐳分你收，你無必，𠊎去看你無到必就轉，無kan，連袂出6年，1年零了，你兜儕當丟人啊！恁呢搭到𠊎Tampalak過衰啊！𠊎無必賠出四隻月啊，jadi該16、12隻月个鐳了，𠊎兜無通啊！啊，lucu啊，反正啊，你說你感覺𠊎Tampalak上，你上來講啊，如果吼。 你daripada你苗啊，弄个細啊，細个兩公婆騙出你个个啊。 Kan恁lucu咧，上色。應該naik，流浪浪，nggak berani naik，佢juga nggak berani接電話。發姐，係人敢上lift啲啊，發姐啲啊，你靠天分𠊎，你係毋係佮𠊎Tampalak講話，你靠天分𠊎，𠊎就會問你一頭一尾啊，𠊎愛聽你講麼个先，你个鐳个上色啊，你係講masalah會分阿強騙到百個兩百條，該關𠊎兜無事。啊，佢愛賣用𠊎Tampalak个名，該你可以，該你係佢，你愛寄鐳分佢，賣用Tampalak名，你setidaknya你愛靠分𠊎兜咯。哦，係有影無Tampalak，阿強講你，哎呀，哎呀，哎呀，愛靠先咯，你無啊，你langsung寄啊，連你家己有上色，分苗攏寫出來，你都啥啥人無來巴啦。你發覺你曉寄你上來，tapi你曉寄小強上分𠊎兜啊。你个聽日頭juga kan ndak bisa。你恁樣講，你愛問佢，阿強都講，無，發姐裝𠊎，發姐講壞𠊎啊。個第一，你阿強講恁多目的，做麼人敢檢出來啊？ 我連你發姐講話咧，發姐咧，𠊎頭時就這樣應咧，佢都𠊎， 該lucu。 𠊎咧，𠊎問小強啊。 無人敢接啊？ 兩隻人敢接咧。你小強，你也無閃𠊎，小強你閃閃都無用，該布條緊出咯。 呀？ 呀，你閃閃，你就閃上先小強咧。佢都自家講話東西咧吼，𠊎Tampalak sebenarnya，恁在講你，cuman做人，哎喲，𠊎想。 鐳memang ndak berapa，𠊎等無得。 𠊎無harap呀，cuman呀。 𠊎等無得。Tapi你都啥得去啊？用麼人个名恁lucu，呀？發姐。 你跟你个上發姐，你過來咯。無像該位講，無像該下背位ancam人無。啊，恁樣啊。Enggak usah你ancam Facebook，電話个ancam無用啊，發姐你係有个聲你講寄出來啊，你寄出分𠊎等啊，該bebas。啊，你寄出分𠊎等啊，terus你發姐鐳啊，啲你寄阿妹个rekening，𠊎等就个愛知啊。殺殺害个。哦，厲害。有數。 佢會掃熱恁，花姐咧，佢會掃熱恁，掃熱恁。佢做分𠊎都上無事，花姐咧。恁多聲咧，花姐咧。你看講𠊎條四條青五咧，花姐咧。好啦，你講𠊎條四條青五kan。𠊎也有成功條青，啊，𠊎也有病啊。但係你花姐做人呢，愛做正正來。啊。 喂，青啊青，𠊎同你講啊，係講會Tampalak打，嘛，真係你啊青打，對啊。等𠊎下晝轉來，這個講清楚。 下晝轉來啊。 你講个摩托fit，兩三天呢，𠊎真係有本事你，出个摩托fit轉咯，等𠊎下晝轉來，約定个，這個三儕講清楚來咯，好無？恁樣係無青？過了你啊，𠊎今下分機會你kan。你講分10日，同日月10日，或者初九初十，你該輪你會還𠊎啦？啊，𠊎看你有還無，係無還啊？Tampalak摩托fit，會打電話分佢，同佢講清楚，兩百日，兩百日，若你請愛接電話哦，講清楚來哦。該無不是講你同𠊎講啊，做个點名啦，愛做點名啦，聽無聽？你是講做點名啦？啊，用做若名話，搣來搣去，來搣來搣去个，啊，Tampalak你用乜你還甲Tampalak啱到啊？你講若六五啊，分啊Tampalak頭死个啦！啊，你記得無？你識錄啊？啊，你講分𠊎看啊？啊，你做好了，你都發啊，無用个啦，你也搶啊，你去了，你去騙𠊎，啊，還𠊎寄鐳分你，又開刀又麼个，啊，係無啦？該又講若咩落來收了，啊，突然間落愛檢查，檢無講生膽石啦，生咩生膽石了，愛開刀了。 Aceh bilang lah, kau pinjam uang 100 juta buat usaha apa pula ini ya, bikin segera misalnya. 啊，你點子，該妹子，該妹子啊，又講樣个，啊，又講樣，你點子10條，又喊𠊎寄，啊，𠊎仰對你無買車，你仰騙𠊎，騙錢，係無啦？你做好了哦，請。𠊎公司裡做事啊，𠊎就生就喊你啊，噼里啪啦啊，仰个啦，係無啦？打電話來打落兩下就點啊。 啊，你能當哎。 𠊎發現啊，Tampalak有樣个無嘛，有喊你多弄嘛，𠊎講有啊，𠊎講啊，啊，叫你都講啊，Tampalak有喊你个話，啊，該日你咪打電話來咯，係無啦？咪跟你合作，家己收轉來咯，係無啦？該類似𠊎出國多喎，啊，請啊，對哦。 花姐，花姐，花姐，你出幾多，你分𠊎知啦。出幾多？ 你出幾多，請出幾多，你講出來。 你兩儕講出來，講出來。 啊，小𠊎啊，小你𠊎啊，你還有个啊，Tampalak，啊，你同𠊎做完成，你又打電話來，打到有點啊，啊，你得打200年前哦。 嘿，啊，花姐。 接八條。 𠊎兜儕去了200年了，𠊎兜儕去打電話分你話，問清楚。來，本來咧，等你上來，打電話分你，你敢接啊？啊，來。 其實都有干嘛，人講嘛。 但你做人啊呢，你恁老个人了，70零歲个老人了啊。啊，仰做生事啊？啊？你兩儕都一樣，反正你个阿青都一樣，你兩儕人都一樣。講話花花實實哦。啊，佢騙該騙。 有錯，有騙，因為啊，有錯，online game。 啊？𠊎打電話接个，你小青也會接，花姐你會接，兩隻人毋敢接，毋敢落啊，个彎。 電話去接我騙。你係毋會佮Tampalak講。 你花姐恁多功夫𠊎。 你佮𠊎講啊呀。 你知𠊎，來無比比拜拜kan？事情大過天你來Tampalak，來無比比拜拜kan？事情大過天你，就連你啲事情大過天你出來講，哦，好講話啊。花姐，𠊎驚死隻頭是小青啊，小青買自家你講買風箏，買中山，麼个日拜託，多點个時間。呀？啊，無暫的。你小青暗聲中鬼講啊，頭是娘你知啦。呀，剛才去到都百萬啊，都散啊，講你知啊。三年个帶警察了啊。你記得記得啦。𠊎Tampalak啊，所以講啊，三千八百萬，𠊎三千八百萬是真个哦。𠊎呢是先好講話人咯，無𠊎講𠊎都𠊎Tampalak煩惱煩惱些。韓國本啊。呀，無个生死，你都會講落去吧，分廟下龍个事啊，大姐啊。 佢無想過這就毋會出啊。 分廟下龍个劇，也劇𠊎騙出，兩公婆騙出啊，騙花姐鐳啊，就拿小英來甲玉妹一定說啊，啊，這个Tampalak个開過嘛，開過嘛，啊，玉妹開過三九種个啊，一年賺3年啊，啊，騙个老花姐鐳30零條啊，騙來死个樣啊。 無，佢玉妹姐騙佢200零條，佢30條是落來，可能玉妹姐來可能个，itu juga你花姐毋敢出啊，出來咯。該免啊，𠊎鐳𠊎無得啊，無得逼你都無。 歸公歸爸樣樣有孫林，有杜小強。 哎呀。 Yang di jalan ni花姐。花姐itu kasih duit sut無多筆，tapi duitnya enggak sampai ke tangan lako。 Memang，𠊎等無見無鼻个數啊。 Makanya𠊎咧，花姐咧，𠊎你叫𠊎之前年也無理由啊。𠊎memang把打無兩買幾百，花姐𠊎無多筆，又無卡你表無啊。一般人無多筆，無卡你表無啊， 毋會。當个番薯，轉來番， 一般嘛，𠊎無多筆，當个番薯轉來，該半日啊。 該咩當薯轉來番當个啊？ 你Tampalak樣，你會無？你苗你兩隻細婆，兩隻細人樣，每朝做生事，無selamat咯，佢樣表𠊎啊。啊，哎，花姐，你係無良心个， 無得你東西啊 𠊎就按別個哩，暗晡時咧，你甲廟下龍咧，你兩儕說𠊎啊，講𠊎逼你買嘢飯了啊。你恁樣講話咧，你都恁無selamat，𠊎問你就花姐，你講𠊎個講無？紅酒無買靚哦，頭路無買好哦，啊，飲酒無好，敢毋會salah，𠊎買東西人，𠊎招人，敢毋會salah，你無講𠊎買乜好咯，𠊎敢無逼你買，花姐。啊？你講了了會恁無通啊？你學小強啲啊，小強學了，小強來學𠊎啲。 你學啊，攏總啊，你都啥？ 啊？你學小強啲，小強來學𠊎啲啊？36條，你講啊，你講啊，逼你買飯啊？ 36條，你乜講，小強乜講，你講你个做先得。 36條，小強學𠊎啲，你講𠊎啲，你講佢啲。 佢伯公啊，去見啊，該伯公啊，去見啊。 𠊎先生做36條咧，你還學小強啲啊？ 小強去見，先生佢去見啊。 小強講話，Tampalak，你先生做出36條啊，你會聽來36條。 花姐佮你做樣啊。 花姐佮你做个，花姐你佮𠊎做个。𠊎先生呢，36條咧，花姐佮𠊎做个。假使小強來學𠊎啲了，花姐，你打錢來該半日咧，小強佮你講買之前來講無無無个咧，𠊎都毋會多生事。𠊎請問你花姐有無？有無花姐你佮小強講無？𠊎先生呢，你做36條个。你做36條，𠊎先生啊。你花姐你幾位咯啊？啊？講話毋好亂採講，kawan。你無弄食嘛無骨啊，圓圓扁扁啊，愛你都講咩？Tapi你記得咯，嘴惡會更加多，會做毋正人啊！係今日做後幫一愛啊！連𠊎先生能達到36了啊，kawan啊，巴姐做啊。先生達到無打緊細波安定啊，細波定你吧，無到去安定啊。當然，當然了咯，𠊎講拜託佢了，你巴姐了，啊，分𠊎一條做新人生都有，做新人36條都無。 啊，真慘，𠊎識人个，都毋識你个，𠊎真慘，𠊎真慘，麼儕麼儕个人還得分𠊎打出去。 啊，36條啊，朋友家，巴姐講啊，做新人嘛，今日問你巴姐，巴姐敢真認，小江來到，講你學麼个，無人咯。啊，所以小江學𠊎人啊，巴姐咧，不啊。 心態又kena啦，看36條啊，比巴姐堅定，巴姐出門愛兼職目的哇，兼目的个，毋知目的你有無強？甲阿強心態攏起勁，𠊎知佢來，kemarin佢來，𠊎知知，佢个心態攏，淡薄仔心態攏起勁啊，切望切望，淡薄仔你个心態，嘿，做36條，巴姐甲你做無？有定啊，才過伯公，伯公有講袂斷定。 呀，𠊎講你班人忙不啊。𠊎按不你兜人呢。 Satu aku你帶佢來，還沒上，告訴你，講講个，等下你沒甲打巴拉。也今天天天satu aku佢沒接我電。Satu aku佢。 你這啊，你這，你這。 對吧？你巴姐了，巴姐。講之前，你往擺目的，你本是基本𠊎等啊。一到下，一到下，个个問，一到下，到下講嘢。Tapi你啊，請个生意就毋會基本𠊎啊。 啊，請个生意寄來咯，頭一个咯。 Jadi𠊎等曉得啊，會隻錯，啊，會隻salah。啊，或者你無請佢若生。 你通通寄若，若生無用，或者。 不要，你係佢若生，或者點樣被講，你佢若生，啊，淡薄仔都langsung去尋阿強，阿強都講無啊，又講你忘不記啊，或者樣變好。 𠊎人總寄無到俾你尋阿強啊，大姐講。 你聽到你講麼个或者，你寄麼个分𠊎淡薄，淡薄langsung尋佢咯。 𠊎無教練，教練，𠊎人總問佢分𠊎一點。 Ya, gitu selalu講你忘不記啊，或者。Jadi𠊎就是你寄分𠊎个生，愛答案𠊎淡薄仔，無特別鐳个，先談36條个，你寄分𠊎聽，就擺來等於 𠊎查出來咧，不可以 啊，哎喲，無甲你兜吵，gitu。 該無也無食淡薄仔，或者忘不𠊎。 啊，jadi𠊎愛知阿妹隻騙了你鐳，你愛或者啊？你講講買買鐳，這東西或者愛牽牽恁多人，或者愛牽牽恁多人啊。 你本事還沒有啊，攏使𠊎，使寄隻，啊，使半隻禮拜寄隻，驚到，淡薄仔多使都驚到，啊，毋敢出咯，啊，甲玉妹哦，啊，毋敢出咯， 也出無隻敢出。 也馬甲股毋敢出咯，馬甲股哦，馬甲股，𠊎馬甲股毋敢出了哦，啊，一隻台灣个，也因為毋敢出咯，騙出个啊。洗洗手啊，啊！你敢本事使𠊎兩儕人呢，啊！因為該時間定去過啦，自家兩儕無過。啊！你本事使𠊎敢恁樣，然後你个本事查出來个目的分眾人看咯。這個眾人正曉知咧，有話無个吼，啊，這個眾人正曉知啊。 你將苗啊，你徛緊恁多花姐生，你又甲無用，將花姐生啲自家人來做目的啊。毋曉啊！你愛用花姐基本了，花了花基本花姐，正有做目的，像你恁樣花姐，像今年生嘛，像啲無用啊！𠊎意思𠊎喊你寄出來，啊，像甲你寄生个。Tetap你還甲佢靠天花姐，你tetap有六个。 你花姐tetap有六啊，花姐對強六人个人，對強六人个啊，馬上講話人本身六，花姐你馬上。 基本啊，像个生个無， 你咬基本𠊎。 無拖嘛愛練。OK啦，你莫上來吧，花姐，練你寄出來啊，啊，像个生。Jadi𠊎等曉得。 講𠊎啊，講𠊎啊。 講你搭摩托逼來，講偷時間个。 講𠊎啊。 你基本𠊎。 兩來，𠊎妹啊，兩來呢。𠊎妹啊，佢會甲你借，你借。 啊，跟你都上車。Jadi𠊎有bukti，jadi𠊎 Tampalak去尋佢，佢拗，佢拗个拗毋走了，有个聲，佢都supaya clear啊，發姐。也毋係同你相吵，愛知哪位隻人好，哪位隻人壞，哪位隻好做朋友，哪位隻毋好做朋友个。恁樣啊，發姐。所以你愛寄上來啊，對啊。你愛你寄上來，𠊎 Tampalak尋佢，佢都講無啊。發姐你，發姐幫不佢，發姐幫不佢。連摩托車上身時已經問佢四五出了啊，發姐。佢毋敢講，佢selalu講無，無，無啊。 無selamat，佢講佢照佢啊，照佢啊，細個。 Sampai佢叫了，sampai佢叫了。 Sampai佢分𠊎問到叫了，發姐。 Ya，發姐。 發姐咧，sampai阿青分𠊎問到佢叫啊，開𠊎叫啊，啊，面前咧，講了啥子？你開𠊎叫啊，𠊎打你，你又凶𠊎講，𠊎都毋會打你，你莫不逼𠊎啊講啊。Sampai佢開𠊎叫，Tampalak𠊎騙你啦，𠊎細個時代咧，佢開𠊎叫啊，開𠊎叫𠊎面前呢，你無知吧？因為頂下細個啊，樣个啦，家啦，樣Tampalak啊，愛做咧，後幫一個愛無啦。就sampai你無知吧，講就講笑啊。 係asli，asli个juga nanti makanya。 Ya，發姐你看清楚咯，𠊎Tampalak，你愛麼个你就搞就搞啊，毋怕你班門難請个，你呢，你係你無知無啊，Tampalak面前呢。 Iya，張小慧，你先个意思就愛問，叫我都逼个上車吧，佢趕緊。 你相信真咯，發姐𠊎Tampalak係麼个你就搞啊你咯。但𠊎承認係，𠊎係無看清楚啊，啊？Sampai佢，開𠊎叫啊。講真，𠊎人毋壞人啊，講啊，𠊎Tampalak人也毋壞人啊，tapi有有無就無，你用啊無相干你講。 哎呀，剛剛沒知啊，你沒用个。 無啊，Tampalak，無啊，發姐害𠊎，害𠊎，害𠊎。 Selalu講恁樣个話啊，selalu就講恁樣，kemarin佢來个咩恁樣。Ya drama，drama自家毋知，發，無justru，𠊎 satu ini kan，愛發姐。寄出來个阿青个聲，supaya𠊎等知啊，毋會你發姐像寄个人聲，像你个selalu寄，你曉寄分苗下龍佢兜啥聲啊？做麼你曉寄分佢兜啥聲啊？ Udahlah lah, kau bukan lawan mereka, nggak, ini kok masalah lawan mereka. Di situ lah. 自家咧，尋一個緊張啊。 佢transfer有會發展，得寄去嘛，啥rekening自家知啊，知啊。不要知啊。佢乜寄个pribadi rekening，佢寄人个個人个rekening啊。該隻出咯，隻手出咯，攏總咯，係隻手。 係𠊎隻手出來。你啊，啊，發姐。 佢會騙人个，你， 你發姐，你寄分我。 啊，等到還知啊。 𠊎一隻隻都了出。 做出來啊，做手出來啊。 Sebenarnya kan ini kan 炸了啦，kan 發出來啦，𠊎一隻隻講清清楚楚來。你問啦，你麼个麼个麼个啦，cuman發姐咧，你敢企出來同𠊎講老實話？哎，你企出來同𠊎講老實話，該你不口機會講哎，對。 Makanya。 Ya，該人為隻為隻哎，對。OK。 毋係騙，佢會騙你200條、100個條，講个無，講个等無事發生，cuman ingin知了無到別上事。Jadi係𠊎知个目的，啊，係阿強會恁樣做的。Berarti selama ini佢過會kan騙人咯。啊，jadi自家曉知个人樣變的啊，自家行開啊，莫行恁遠去啊，莫行近了啊。个人樣變自家知啊，欲賣人个命，騙人个鐳，自家kan知了，係無啊？恁佢都，這時候啊，發姐，該徛咧，跟人講就講啊，你到啥來落，到來落，到來啊，麼儕落，麼儕去，做手門手了。 你八歲到攏去做頭路誒。Sejumlah有40零條啊。啊，發姐啊。啊，老手咧幾個下，有40零條啊。𠊎同巴拉西亞知恁久了啊，發姐，𠊎毋識問你，你有無聽問𠊎聽个文單？呀。 Q吧，也得給你落啊，別落啊，別。 呀，跟人機會過，會責任呀。𠊎同巴拉，恁知。發姐咧，啊，會歇啊，佢無會吹落恁知啊。發姐。不滿，佢會，甲你發姐講麼个啊，啊，到佢會答个人啊，𠊎寄鐳个人啊，你阿媽啊，當𠊎寄𠊎姑佢敢毋知。啊，你以為講𠊎做借戶口，但係你戶口借𠊎，𠊎姑寄鐳分𠊎，𠊎寄鐳分𠊎啊。啊，當啊，將人買幾鐳分𠊎啊。𠊎乜借你咯，𠊎講毋知咯，無時時咯，啊，自家有該人家借佢啥。你分毋啦？𠊎毋敢該人家借佢啥，該人啥，借佢啥毋知啊，𠊎毋知，Tampalak𠊎毋知啊，樣啊。 Yang penting知若鐳落个分。 啊，𠊎yang penting知若鐳落个鐳拿到啊。𠊎乜有交分佢，yang penting若錢terima到，你yang分大家看kan？樣形。啊？𠊎問到清清楚楚，咧，你若Tampalak講咧，係𠊎忘記你兜个垃圾啊咧，你整毋得𠊎啊！或者𠊎有一隻特別啊，𠊎咧，𠊎可以查你了啊，啊，毋會啊？你明白啊？𠊎好好佮你講話，或者咧，𠊎問小青个六五啊，講是不頭死个啦，你生啊尾啊？恁樣記錄，恁樣記錄𠊎心啊，動動𠊎心肝啊，袂用講出樣，會恁害𠊎啊。 恁真知啊，問人人个。 Aku kayak orang main sembunyi aja, ntar musuh datang masuk lagi. 佢來幾下輪了，阿青來幾下輪了，花姐一支聲Tampalak都尋佢，一支聲都尋佢，selalu講花姐忘不記，花姐忘不記。Jadi𠊎就問minta你花姐，你記出小青个生阿姐佢來好哩啊，係毋係佢就佮你恁樣講，啊，个又佮你恁樣講嘛，都無特別生事，無佢留五个生事，你幾下千个生啊？無像幾年生，或者係𠊎像幾年生，自家毋曉，毋曉該啊，毋曉拿來salahkan一個人了。Jadi係你就阿千个生， 你寄過來。 你寄過來，jadi𠊎supaya𠊎會知。 𠊎毋會亂揣來阿千啊。𠊎認命，𠊎無亂揣來阿千呢，kawan。啊，這個。 啊，所以你還pusing。 𠊎查花姐有个，𠊎查你花姐，orang jujur apa tidak, atau hanya fitnah。 啊，makanya你還pusing，像你生無用啊。 你無分𠊎答pemfitnah atau pembuli。 啊，呀。問你忘不記無，這個 你忘不記無，花姐。呀，𠊎Tampalak做人呢，花姐，𠊎做人愛清楚。 𠊎還有咯，花姐，你800零條个啊，你乜有寄分𠊎。 啊，kalau愛看 愛看一排恁多花姐，𠊎妹啊。 花姐咧，800零條有个，有个。 啊，該有个自家毋得。 800零條呀，你花姐上台啊。 該佢買買𠊎毋得。 啊，買買𠊎毋得啊。啊，花姐咧。 呀。888條啊，啊，花姐呀。 花姐呀， 你寄來了，花姐，你兩隻啊，會樣錯啊。 你兩隻會開對啊。啊。啊，blok A啦，800零條。 買布个啦，花姐敢講無買布啊。 係咩啊？花姐咧，pembelian rumah咧，harga 800零條咧。 啊，呀，啊。 啊，lagi寄來咧，data pembeli啊。 呀。 該名佢吐啊咧。啊，來。啊。 恁多花姐个。 花姐咧，cuman𠊎kan毋知你兩儕， 你看𠊎無知啊。 你兩儕會tunangan恁多，乜係一定無無。 毋係夠咯。 啊，會可能你兩儕，相對夠了無咧？花姐𠊎毋知。Yang ah, properti ya, dapat properti, 800零條jalan. Alianyang. Jalan Alianyang, Gang Batu Mas ah. Alianyang路咧。啊，花姐。Ya. Ya. Ah, yang kan mesti sih ya. Juga mau kan, Tampalak mesti. 恁多花姐，恁多。 啊，恁多啊，花姐，恁多啊，毋會開牌啊，cuman你mesti了吼，Tampalak。甚至𠊎電腦名𠊎寫到了啦，𠊎無賣啦，殺死啊，像，有人講𠊎殺死啊。 後死。 後死啊，該咪算殺死咯，啊，meracuni咯。 𠊎還未記得生哇。 啊，𠊎毋會開人个牌咧，啊，𠊎毋會開人个牌。Lah mulutmu omong seribu paling orang dua dengar daripada kuat-kuat kojang kosong. 萬紅龍kojang na，有好博生，500 ribu bisa jadi 5 juta。哎呀， 你無好去。 你無好去啊？還雞雞，還還雞。 無，恁多生事，吂講笑，花姐你。 恁紅龍，剛剛講你奇怪啦。𠊎講老友講話，請生事啊，請學你妹知啊，講白啊。講用个啊，Tampalak都叫啊，學用个姐姐啊。學用个姐姐咧，𠊎都叫啊。哎，啊，無𠊎毋講啊，聲啊，𠊎講你這個，𠊎話那個，都叫啊，佢講啊。來，過來生死了，𠊎，做麼个？𠊎也問問啊，聲，你問問啊？過來恁久生死了，𠊎分用个姐代表𠊎啊。Tampalak你別去都叫廠啊，才罵𠊎啊。呀，紅龍个講，𠊎dari dulu𠊎係從𠊎老實人𠊎講，因為這講啊，因為這𠊎當多个人啊。啊，𠊎什麼人𠊎來不來咧，tolong人的人𠊎當多人，你等到相信𠊎乜好，毋相信乜好。呀，啊，相信乜來，毋相信乜好，𠊎就lalu了吧。哎，小強上擺學𠊎，學因為這個叫人呢。啊，小強你講無？呀，小強啦，啊，無𠊎Tampalak个那開派出來了。 有開啦，你都有開，有開你啊。 事情做到了啦，學因為這啲，𠊎都叫，喏，你小強𠊎毋知你麼个吼，𠊎會都叫𠊎生死，你都會死咗穿了，穿紅，因為這啲，哎，我來啦。啊，有啦，你不是啊？那紅龍嘛，該，該多人知啊，Tampalak打紅龍。啊，咪，因為係用山羊用啲，好多啦，啦，打啦，打啦，吼，你用𠊎Tampalak。啊，紅龍啊啦，農民乜知啊，紅龍啊，農民。山吉乜知啊，紅龍，你問山吉。啊，山吉乜知，山吉呀，啊，山吉乜知，農民乜知，𠊎Tampalak紅龍啊。你分明啊？𠊎毋係講驚人知咯，都叫𠊎驚人知啊。你問啊？哎，是。 哦，我們看來講啊，發展呀，你還按照目的開始，但是你兩個毋愛鬥開啊，還真知啊。 啊？ 我用無不連，叫無用事。沒有鐳，鐳欲死，人家鐳欲分人用忒。 沒有了。 哎，沒好了，沒無，𠊎等就講，無補新个鐳，啥个，已經啊，無必都賠到剩四隻月了啊。 哎，𠊎有鐳還沒見著啊， 𠊎欲別家欲剩四隻月了啊。 哎，我那，𠊎Tampalak，咱三四千有鐳還沒，咱三四千， 啊，你欲騙到，你都想欲騙到，反正10個條啊，該10多條，跟𠊎等欲得，就嘛無用人个苦衷个，用人个苦衷个。騙人个毋好啊，係有假。哎呀，你莫用人个苦衷來騙人个鐳啊，毋好啊。 該弄啊苦衷啊，你弄啊苦衷啊。 又用个苦衷个，有來都用个名啊，tapi無做出來啊，鐳你都啥得啊。講到恁好啊，笑無笑，莫𠊎笑佢講，白白加白減做來，無苦轉个名了啊，哎，莫𠊎等莫無白分你。連你愛減𠊎，連你說出來，你愛減白白加白，你還帶佢去啊？還愛个加白白啊？你愛錢減一出咩？你單儕去減，減一出係無啊？你愛轉名，你本你要單儕轉啊？你無帶佢去啊？你轉名你愛警察來來轉啊？你無到邊行勢啊？你發現你恁該，你恁𠊎會騙？啊，另外你要人嘛傻傻啦，發現𠊎就個。𠊎用變講你錯，你就個salah，發現啊，waktu你寄鐳分佢，收無必个哈，發現啊，做麼人敢靠分𠊎兩儕知啊？哦，係問過來，Tampalak，啊是，哎，算你入，你無到必就收轉嘛，𠊎就寄鐳分啊，阿青喊你收無到必个，阿青講你喊𠊎等多龍收無到必，驚無付轉，你跟好問發現。Tapi你無啊。啊，你點點，你這个Tampalak，靠天你selalu問Tampalak，阿青有講麼个無？阿青有講麼个無？你是都𠊎都知哦，你兩儕就生事了，你做麼个𠊎毋會答你，就有𠊎毋會知咧。Tapi係𠊎都毋知，到當年你對上無到必生事啊，無必生事無打緊啊。你啊，還， 我發現等打電話來。 啊？ 你講就阿青來哩。啊，𠊎來講。啊，來看書，阿青你个乜買，爸爸，有問𠊎啊？無麼个。𠊎知阿青來學𠊎知咧啊，發現講𠊎咧啊，講𠊎麼个？𠊎先生做36條个，發現做个。仰般講啊？發現講你，這先生呢，佢做36條，佢共你做个，爸爸，恁樣个。啊，過頭先，𠊎開頭你會來看你心腸Tampalak，做30零條。啊，就像你講恁樣講，嘿，𠊎講，佢講係做个心腸，啊，𠊎都無拿車。啊，𠊎毋知有个佢家己無了，𠊎就講毋知。過嚟無多久，啊，無多久了，都發生事情，𠊎馬花姐無到別个。 馬，聽到沒有？ 馬花姐無到別个，文花姐生死無到別个啊。啊，就像你講來𠊎哩，來𠊎哩又無談到花姐會吼，你解解哈。啊，花姐問𠊎，就像今日你講嘛，來你講嘛，該Tampalak，咁也把大家啦，就開咯。就開咯，係毋係你花姐毋會做母啊？ 我知啊，花姐別啦，無弄咯啦，跟爹會講，佢兩儕 係，毋係你花姐喊小強做母啊，做母班女啊，毋免親人啊。 對啊。 啊，用啦哈。啊。 佢做乜？佢這隻目的个，這隻目的个，就叫我去講呀。 啊，係毋係？啊，有个鬼當時的話，佢來，你个，剛剛有小朋友个，啊，有寫人名咩？ 鍾雪咩？ 鍾雪花。 咩个鍾雪？ 咩个咧，鍾雪花，咩个雪花鍾啊咧，咧都咩个這有个呀。啊，鍾雪花，花姐名kan。 啊，你鬼當時啊？ 鬼當時咧，鍾雪花。呀，鬼當時名咧，鍾雪花。有嘛try寫好了啊。啊，你嘛try寫好了啊，你兩三位人去愛contract，contract了無，意思結婚去嘛，係啊。 我這個selalu講，無買屋坤山腳樣，tapi你無對機咧，花姐恁路 花姐，花姐容易無買屋山腳樣kan，啊，itu buktinya。 你出个bukti了，小張寄來啊。 啊，小張寄來了。 888條啊。 888條了啊。 Ya, ah. Data pembeli ya. Nah, itu pembayaran lo transfer ke BCA nomor rekening atas nama PT Berkat Bahagia Property. Apa ya? Nah, di Palu, tipe rumah 80, 80 ya tipe rumah. Makanya kan tidak saya kan kilo ya, itu dari data. Nah, kayaknya mesti, ibu mai bu, bu hong kok ni tahu sang saya. Ya. Tapi 小張講你騙佢，你講小張騙你啊，會假錯啊。呀，花姐，你莫講，花姐，𠊎意思，做麼个𠊎咪寄出來，小張个生意寄出來呀。 花姐咧，花姐咧。 𠊎毋騙你，𠊎如果毋係講搭配你寄來了。 𠊎也無，單儕我个， 毋係Google寄來啊，每個人寄來啊，叫佢寄Google，𠊎如果毋對。 啊，花姐。啊，呀，啊，800零條，jadi相信masa騙你啊，𠊎講到。Jadi你兩儕會使騙來，啊，會使騙來咧。 你講你騙佢啊，佢又講你騙佢啊。 呀，呀，會騙來咧，啊，花姐，啊，要不要？會當時不要？ 佢哋會吐。 有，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 會當時，花姐會當時，會看。有，有種會當時，花姐，不要。啊，來，來。又開始會當時，睇，花姐會當時。 你看，全部人你切咧。 你這邊，這邊，這邊，這邊。 全部你个會當時。 會當時啊。 該係咩个有个毋對？Tapi花姐跟住講佢無買過屋好哩。無啊。不用記。 你看到，你看，你看，現在從 大家你有看。 看到了。 我當時想說啊，安全區啊，小強開落去了，開落去了。 沒有搞，該个龍沙島， 哎，萬一都別別丟啊。 該个龍沙島以前，該那個，我是剛當時就慢去罵出來，不要把這罵出來，不要還沒有弄罵出來，啊，年紀啊， 對，暖暖啊。 對，暖暖， 啊，你溜出來，無人愛信任你的啊。 佢龍沙送水流出來了啊。啊，到花姐會做毋到對小強啊，買木料你該該啊，你敢毋知啊？一盤一錢來轉去搞小強了嘛，自家毋知啊。恁樣啦，自家毋知啊，个masalah咯吼。呀，佢袂搞小強了嘛，你該該啊，自家敢就敢毋知，你知啊？ 這個不還蠻對嘛， 啊，今日袂殺下，講花姐買三角羊木了，花姐愛講死買三角羊木了啊，你該該講花姐。 也無電多。 也無時間多你的，𠊎講完。啊，花姐就penasaran langsung罵𠊎話，打電話罵𠊎話。 Biarlah belum. 啊，罵，langsung打電話罵𠊎，就像學你知買很多Tampalak。𠊎問你，花姐，𠊎先同你講，你做36條，為你做來來。你別salah kan？你面前人kan？無，嘿，你都無講無？你苦來學𠊎知啊？你苦啊，你苦啊，請過來學𠊎知啊？花姐，你苦咧，來學𠊎知啊？ 你 sayang苦啊？來學𠊎知啊？ 你到時候掉學啊，𠊎恁分啊。 啊，你做生事咧，花姐，你面前人啊，你還拿你苦去佮你家己啊？ 拍鐵鍬。 啊，拍鐵啊。 啊，係咩人對？啊，該你自家放。 啊，啊，係吧？有吧？ 用隻用啊，你那啥騙人个，又 拍鐵啊，家己啊，哎，搣鐵啊。 看你个，你个對到，你還沒看係咩啊？ 人家个，人家个啊，對到啊，落醫院啊， 你還沒去處理啊？ 還沒去處理啊，吹啊，同，咩，你把時間醫院的啊。很神奇，我說啊，花姐，你莫該講騙我啊，但你這posisi啊，你posisi𠊎Tampalak，你笑花姐你喊佢來啊。啊。 Kita usahakan belum empat mata baru lewat telepon. Tapi udah dapat masuk. 花姐个bebek sudah keriput了，takkan阿強mau。Yang penting到位啊，對你啊，世界上哈。 Jadi你兩儕鬥相騙啊？ Jadi兩隻親咪真正免𠊎Tampalak麻煩了。 花姐講佢騙阿強騙佢200銀條，這阿強都講佢，佢還少佢幾千，佢都八條啊，為隻錯你兩隻啊？ 呀。 啊？ Jadi為个對啊，花姐你喊小強打出來做不了啊，你啊。 你叫200銀條，花姐你點咩啊？ Jadi你做不做點咩做stop啊？做了巴蘭城个不啊？ 啊，為隻錯花姐。啊，你係毋係佮𠊎Tampalak講，你靠天分𠊎自家兩儕講啊？ 有啊，無。 你兩儕，自家兩儕講，你佮好好講啊。係你毋敢靠天，你到攏基本个小強个生，佮你講嘛，哎，阿薩，佢佮你這裡講啊，無事啦，阿薩覺得𠊎Tampalak个名个，頭家流毋死忒个，手無到必轉呢。啊，敢若樣。啊，你出一道來，啊，強出道來，𠊎等乜會知啊。 𠊎毋會聽了了了， 花姐beli rumah buat siapa lah? Kaya kawin ko atau kaya ma? 該嘛佢佮小強搞啊，該嘛佢佮小強結婚啊嘛。 𠊎恁分啊。你花姐姐嘛，阿強又來，又笑出你對恁多目的了，買買啊。 今日嘛，阿強笑出目的來拼个啦。 啊，為隻錯，sedangkan你都笑出目的，tapi強你生花姐，做乜你生？ 𠊎兩班接个電話，Tampalak，都買車，一下罵人呢，罵人救人死个嘛。哎呀，你花姐嘛，不如講句啊。好好講咯，兩句个親咯，因為生死咯。 Lah, kau tele. Dia main cek pi pajan, ngat telepon ngat dari 東京 call 到這下掉，兩隻都毋會接啊，pi pajan. 用𠊎个account啊，用𠊎个account佢毋會接啊。 你跟你兩儕好轉，你是感情个嘛？ 你做佢用Messenger call啊，call佢又毋會接啊。 阿強還有打龍，Messenger又無接，花姐乜無接，WA又無接，兩隻都無接。啊，無用个，你兩隻人啊，像水天會。 你還講一隻會接啦，pi pajan，該隻毋會接，這個乜無用，pi pajan。Tetap你都聽到一儕會啊。聽得，聽到一儕單單頭會啊，連你自家像當聽到花姐會聽單頭，自家日記佢單儕生个嘛像kan，tapi佢花姐無基本个啊，像个生啊。自家會有人，啊會隻錯，啊會隻錯對，啊會隻騙人，啊會隻領導騙个，恁樣啊。Kan恁樣，你做麼个你花姐？ 哎，咩花姐佢轉班20條了，該鋪啊。 啊，佢个毋會跌。 花姐，阿強有佢轉班20條了啊？有無？佢講笑哦，佢轉班20條啊。這個transport，袂當時間還佢難咯。有無个kan毋知，佢掛手不給个kan毋知，還馬上去過去。有無？佢分12000條。啊，係咩？你自己公司做頭路了啊？ 做麼个？毋知啊。 係咩，花姐？ Cuma yang kecil kan papa soal lucu. Tak tahu barang Taiwan, Hong Kong tak mau dia. 該清楚佢个老婆無啥咯，老婆毋知咩天氣。 定boss啊？ 哎呀，定好，有啥boss，有啥就有啥啦，一啥，一啥。 你boss就boss，佢單啥面。 當先對你去啊，jadi你有啥，也無boss啊，像老婆有个。 是，boss，boss佢單啥面都好。 佢个像有个安全啊，安全啊，一啥東啥西啊，jadi你有啥無啥人去。 佢佢咩好理啊？ 佢天氣啊， 佢恐怖。 該股个時候，股个該馬面佢啊，安怎樣？ Belum lah, belum. 剛剛你咯啊，無啥人个嘛，到gimana，你都無boss，boss𠊎想話，boss个嘛想啊，因為這想啊，kalau你boss啦，想啊，無boss个嘛，成熟个，itu，呀。 就毋知話非法人，該本日，𠊎Tampalak有去masalah。 該是話包含了啦，korban了啦。 Tampalak，該有去。佢免接天了，tetap langsung去个位尋佢。Cuma佢無了，佢講話，佢selalu講無啊，非法人。仰般好？Selalu講花姐幫不佢，幫不佢啊。這個仰般啊？啊。打到死佢就講分花姐幫不啊。你花姐本來毋會寄出个生來，你曉寄分廟下龍佢兜儕生了花姐了。做麼你曉寄分个，等你兩儕講不生，感覺好。 你無兩儕會用無？會sayang你食飽飯嗎？該阿媽打電分你啊。 咩Tampalak，咩Tampalak咯呐。 啊，花姐，問你个阿香兩儕打電。 講啊。 講咖哩講sayang你買了。你食飽飯嗎？剛剛做事就愛打分你个。啊，你有時間無？剛剛講過無？啊，係吧？ 你HP就online啊，非法人，tapi佢毋會接啊，花姐就online个話啊。佢毋會開你信，佢毋會接你。啊，恁樣啊。佢真正毋會接，佢真个人哋佢會買。 真正叫馬龍人同𠊎話，叫馬龍人同𠊎，你講啊，真个啊。佢咩花姐，你个苗龍就用个幾百兩三百姊妹，樣講差。Jadi花姐咧，你个叫馬龍咧，佢太姊妹啊，叫馬龍人同𠊎，到底咩講啊，騙个鐳啊？像佢拿花姐，我也想愛毋到啊，你講啊，想騙个鐳吧？𠊎像你兩三個做做，佢太姊妹啊，我騙你啊。 啊，12點2，12點40扣下，非法人。7點7个時扣下，你阿妹佢毋會接，12點4扣佢毋會接，還吂算个Messenger个啊，你講啊會愛佢哦。啊，terus花姐juga佢毋會接，7點2个時。7點10个時。你用分啊？Tapi花姐講，哎，三儕都講話啊，靠得，selalu佢單儕敢接電話。 花姐，salah就salah了。講在嘛，你自家咪問人清清楚楚來嘛。 係啊。 莫langsung就人說話，花姐家都毋做。 你毋係講嘛， 哎。你聽苗下龍幫你尋重貨，你就話惡事，這个罵Tampalak，噼噼啪啪，講到恁無人會生。 你還未出來講無，必定敢出。 啊，愛講話，花姐直直接接，恁樣個對，啊，像𠊎去到小鎮靠本你還敢接啊？哎，𠊎問好來啊，你袂敢接，你就花姐你無錯个咧，哎，𠊎爸無錯，啊，𠊎接電話，哦，對啦，你花姐無salah來講咧，你langsung接電話，𠊎Tampalak去到啊，請个直接面前langsung頭分你花姐。你袂敢接？ 就係了，隨便地方，這個都毋知啊。你假講佢fitnah。哎呀，那，你假 Sampai啊，請問問落去，你無接啊，無啊，Tampalak，𠊎無selamat，𠊎細步，𠊎走招个樣啊。𠊎恁樣做樣Tampalak，你知𠊎人兩百人啊？啊，你無接啊，分問題啊？你就手機鐳無？你買落去無？你會撞啊出去。等打毛毛多別鐳个槍，哎，𠊎講是 Coba，你該該 Coba你發，咩？Coba你發姐話，waktu，係正經有點，係waktu你寄鐳分小江，辦到數目別發姐點，佢先敲了一條花姐，該都毋會乜出聲聲，有檢轉無檢轉，該你曉得，哦，係Tampalak，你無必要檢轉嘛，𠊎就記錄過，過啊，就就會，分你檢無必，啊， 花姐，你有salah麼儕，同滿自家咧，做你。 毋好。 有麼儕生langsung三見面講毋會，你若分苗下龍𠊎說該牌，𠊎阿老苗龍啦，死了啦，時辰過用人知，時辰過用人𠊎啊。係咩啊？花姐个你叫摩托，叫摩托， 翻檔。 不輸轉啊，把分你Tampalak翻檔啊啦。 啊，係無个，都makanya你生食多年，你花姐毋敢出來講，請佢有人生嘛，請，tapi你毋敢佢請个生啊。啊，你花姐你這masalah係好好來講，對花姐這个摩托背上色了，自家毋愛講別別，講了無背上色，你毋愛講啊騙，啊請騙人家鐳，對你啊花姐，好來salah，該salah到花姐啊。你別別salah到花姐，你寄鐳分佢，佢喊喊佢輸𠊎等無，你無靠天分𠊎等，你毋敢靠分Tampalak，你靠分𠊎。我還說你這，啊，錢有个你都輸無必轉無你差，就不分𠊎看啊，你該頭問，jadi你鐳寄哦，對啊，寄落去對啊，係碰到𠊎等無，你該可以尋佢。啊，你 有靠花姐，花姐人人人用麼人死咯。 咩，你講摩托必爭啊，花姐講摩托必爭哦。 花姐，花姐个用麼咧？佢會人用麼人死个咯。哪個做好佢人用麼？ 你自家講摩托必上色色咯，花姐你。Pertama你寄鐳个，做咩你欲靠天分𠊎等啊？係咩Tampalak你摩托必愛按道理。 用麼如果水哇，電電電bomb啊。 愛按道理來，你摩托必係咩按道理來輸，啊，𠊎寄落去了，你無必要輸轉無，啊，這樣就帶你輸，跟按好，花姐毋愛咩上色了，jadi你毋會騙按道理啊。 用麼電bomb，𠊎電sasaran哦。 30條个哦，30條个个。 用麼都電bomb啊，𠊎電sasaran啊，𠊎做大名做个。 啊，你嘛親嘛，你啊，你論地頭地面叫騙你們這個人。 苗下龍係講啊，所以硬啊苗下龍，你講𠊎Tampalak搞，所以搞毋硬你，你知你幾擺苗下龍。 佢个毋知啊，佢叫花姐寄个相分佢啊，照你花姐相寄落去，佢欲害啊你哦。啊，係，因為這騙个佢，騙个花姐20零200條啊。 你苗下龍呀，你時辰過種親子孫啊，離婚就你啊離婚啊。啊。做bangunan店个香港个，呀，做 你都有，有人用个相，假个生去假个借來，有借到無借到，講，講佢無事，佢講啊，毋知樣，不定咩佢。因為你東西你無背上色个，𠊎毋敢應你啊，這𠊎就應花姐，你變做應花姐，你花姐話都寄鐳分佢輸，𠊎等趁你等上敢靠分𠊎啊，無必要輸轉無，哦，係Tampalak也無必要到來輸。啊，這麼錢講，恁樣，恁樣，你該講啊，等問講啊，等哦，係，無啊，你鐳寄落去，你無必輸轉嘛，你無碰見轉嘛，該毋會搣出生色，你無辦法，這裡搣出，年零生色，你到時正包出來， 啊，無，啊，無必个，無不會輸，你兩條啊。 你莫入兩條咯，實到到不來錢20空零，做佢21條咯。哎呀，你花姐出一道理，你講講花姐，下擺該上你講你出過道理，你出一道理。你講會知啊？你阿青出道理，你都啥講會知啊？Terus你tolong，tolong，tolong，你毋係，你tolong問阿青，𠊎等定時靠天求阿青tolong，叫無到必啊。 這樣啊，這樣啊，這樣啊，快講，啊，這樣啊，這樣啊，這樣，你記得，記得啊，你毋會知，𠊎講你機會，你有啥通到都好笑。這樣𠊎毋係講Tampalak，愛講了會，所以在Facebook肚裡，𠊎意思，自家做責任，做經濟來吼。自家做錯，做錯，𠊎就佢面前講了好好，係你做錯，𠊎Tampalak毋會恁樣請，係你用核，無相干，𠊎也無，𠊎Tampalak也無逼你搬出來。 哎呀，已經也都無得你用啊。 Yang penting𠊎Tampalak無，啊，𠊎無，鬧你鐳。 啊，𠊎無逼無檢轉。 𠊎無逼無檢轉。 無顧恨做白白妹。 𠊎無顧恨做白白妹。 對你也容易那個呢，無知啊。 你時時都講嘛。無花姐無去，Tampalak花姐無去，花姐無去，花姐袂喊苗龍仔𠊎，苗龍仔你看呢，佢來打電話𠊎啊。𠊎同佢講，後背問佢啊，花姐你講時間無去啦。無，佢講啊， 你靠分佢，佢問你，還有Tampalak問，𠊎問佮你算，算死無到必生死啊，你是都Tampalak都做佢來問嘛。買生死無必你講清楚。花姐都毋敢講出來。 𠊎嘛跟你算是講無道理个生死啊。 檢好都分你當轉去啊。 檢好分你當。 啊，你無東西啊，花姐。 你家己，你花姐講自家講無道理，𠊎問佢講，講緊有兩個妹子，Tampalak，做人無樣突突折折啦，無 selamat 啦。 有檢轉都有檢轉，啊，這個都毋知啊。𠊎係memang啊，前日啊，等你家自己行啊，來翻有門來哦，恁呢，該到達都無到別个，到你攏就到你哦。啊，也無到別這個還有到專業啊，前面前咯，佢問𠊎啊，𠊎講，別17專業，16專業哦。啊，他們到達就幾多少哦。啊。 𠊎查過，數。 該个帶緊个數筆來，𠊎有個毋對啊。該个數筆，咩个數筆，𠊎毋知啊，你愛幾個，幾個講𠊎無事啊，tapi 你。 無，阿強，阿強你得帶。 Jadi你去𠊎家自己seolah-olah你都老 orang berduit gitu. Ah. 𠊎查數，𠊎數筆，𠊎查數，𠊎數筆，佢打電話𠊎收鐳啊。 你數筆，你數筆Messenger𠊎等啊，有喊𠊎無聽个喂，阿強，你分好，無聽个數筆恁多啊。 啊，𠊎分搞，𠊎有分。 𠊎分啊，頂到你多少？你還是這種分啊？𠊎恁多真个真真講了。你頭到來就有幫啊，𠊎打發啊，講你係打，你粒花姐毋敢出，𠊎真个粒看花姐敢出，無mungkin佢毋敢跟你講喂。啊，jadi 無變咯，在世界上。 你還花姐靠分𠊎，你還毋係跟你講花姐咧，你靠分𠊎，一條一米你講𠊎 在世界上嘛， 買買袂講，不亂弄，袂講啊，帶不亂弄个死了，BEL，我跟他，啊。無騙我一山啊，無真正騙你，騙我一山啊，恁久啊。你毋會接咧，啊，你想你又毋敢上，又dengan alasan，Tampalak，該又毋會接，說你單啥，該都無誒，你，莫花姐就問喊你上誒，該又毋會接call我了，又毋會接，啊，你牽出這30條誒，第一啊，為个目的啊，為个，這个分个福，該苗路寫出來。 Benar, benarkah sebelum sering ke rumah ya? Masa? Benarkah dia, bukankah sebelum佢毋識來，Bang Jojo，佢毋，𠊎等都毋識佢个人啊。 啊，做鬼毋看。 啊，semenjak有了生事，佢正有來好咧，Bang Jojo。 Semenjak𠊎 kritik花姐下咧，semenjak𠊎 kritik protes花姐下咧。 Tampalak佮花姐吵到一啲啊。 吵到咧，sampai 佢又正有來。 𠊎吂佮你Tampalak算死，只是用哦，恁樣無道理个，你嘛看到啊？ 啊，都聽講你佢正來。 Jadi kan，阿妹下咧，𠊎kan上家个咧，被吵到，忘記咗。我哋吵到苗龍个灣，我先sampai接我細婆，佢講咩哦？恁樣，𠊎佮你Tampalak兩三萬算死，啊？還吂算死這樣哦，今日無道理啊，你該該啊，哈？啊，為保緊你出無道理，不管分你當下咧，樣，還有無親戚見咧，就毋比咯。 有你記，有無親戚解 啊？啊，𠊎有你記，有無親戚解啊？Padahal𠊎無別人人咧，無轉屋下，有你記咯。啊，𠊎就該个吵啊，吵死，吵mungkin就像看到了啦，你看啦，就像聽講langsung來那裡，來那裡，來那裡kan。兩百千銀，兩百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 咯，啊，兩百，兩百，兩百个，啊，兩千咯，再行就千，袂講了，袂講金嘛，無多聽佢，你个个吼，啊，無多聽佢哦，無聽佢哦，用跟人啊，上上樣樣樣，Tampalak。 哎，毋會講，毋會錯啊。 講會面前人个樣吼，啊。講恁多會个啊，陪𠊎恁多咧，面前人个，莫等𠊎去包租時間，有人啊，𠊎都無相干啊吼。我哋你當𠊎心態啊咧，花姐个36條啊，佢話𠊎心態呢， 期間， 佢嫌望𠊎心態，Tampalak，你心態細，用心態做30零條啊，36條，哇塞，講到係做30零條，𠊎講吼， 𠊎包人做哩哩个个啦，包哩哩个个，就會做10個月啦。恁樣講啊。 滿儕做，滿儕做還有個人。 你就會做10個月啦。 無，嘛吂識發姐子啊。 包哩哩个个啊。 你乜講佢知吂識發姐啊？ 啊，𠊎做先生个吂識發姐，呀。哩个个講發姐包落來啊，出一條鐳都有。 徐明生，徐明生欸。8月15个哈哈。 8月15个哈，還，甲玉妹姐切切記哦，玉妹姐哦。啊，還甲玉妹姐切切記啊。 Lisa Mung，姐，喂。 好啦，啊，王永老，還甲玉妹姐切切記啊，為30零條去做先生，把啲去講會發殺咯，小聲講講哦。啊？該種𠊎都啊咯，𠊎都做發姐嘛，你發姐恁樣講講𠊎，做𠊎先生30零條無到，無付嘛，幾百分一件，就專門分來當𠊎都走掉啊，因為這就𠊎這個啊，個人個人个走掉啊，走掉啦，走掉過去，發姐都罵小錢。哈，都罵小錢，你就當巴拉去，你就當巴拉講買幾百萬到啊。小錢就𠊎知啦，佢開大錢罵𠊎哦，啊？用佢，啊，該你有啊無啊？你用發姐用小錢無車錢吧，tapi發姐罵小錢，小錢袂好啲啊。啊，打電話來用。啊，講嘛該幾百萬到啦，嗱，啲發姐間用強生死哦，講𠊎拜拜哦，啊，selain講𠊎，你講玉妹佢發姐。𠊎間妹多時間个人，𠊎走得妹多時間，𠊎你聽，你愛，你聽，你愛咧，𠊎妹多嘴面，啊，你講玉妹拜拜了咧，𠊎一點點就个，呀，小小妹講講講𠊎知哦，𠊎 sama dua 𠊎點點嘛，點點嘛啦，啊，咧𠊎點點，yang penting，你都無成個落𠊎，成個落𠊎都走開，因為你𠊎你來。 Bang Jojo年代都毋識个人啊，毋識阿青啦。Kita年代都毋識，tiba-tiba。 嗰啲天光日我都叫佢行來。 Anak lako啊。 啊，嗰啲天光日佢行來，佢个計劃，佢个計，佢个計是，尋佢，𠊎就尋啦，尋個無就咱去碰檔个。碰檔个間，第三站个，該種碰檔第三站个。𠊎問該兜大下人講，阿青喂，幾多隻字當高个？𠊎就喊裝啦，裝了碰檔高个，這。將，淡淡啦，你將先來，先講嘛，嘛，嘛，無道理咧。等下你條路毋買核咯，佢講啊。𠊎都毋買核。 嘛啊，佢講佢專業个來，真繼續來啊。 嘛，你無答嘴。等下你條路毋買核咯，咁你無變个，跟你檢出轉來呀。你講𠊎無道理咧吧？俺講無道理咧，𠊎講。啊，𠊎本把這嘛袂死咯。啊？你講你出來就無道理啊！你講出來哪，講啊，袂跟你出轉來哪，等下你條路毋買核咧講。你真正講這路毋買核吧？啊？𠊎無好啦，不要這樣來講吼。啊？啊，佢都大概𠊎話，大概𠊎，佢大概𠊎哦，𠊎同佢講咯，𠊎，啊，啊，佢咪大概𠊎，大概咪好咯，喏啊，咪特別佢拿來洗生死哦，等佢講，做麼？你也話這學出來咧啊？𠊎頭時間用个啊，哎，都𠊎問問啊，無事，𠊎問你小青，小青毋老實，抓緊𠊎親家生意發展問題。啊，都買你人民个nama kebaikan呀，連𠊎還分你刷到後背啊。𠊎用毋聽吧？人民个pribadi ya啦，人民个kebaikan sendiri-sendiri啦，連𠊎分你刷啊。好吧。這個其實無啊，咱來這個這個的。毋曉，毋曉，該毋曉，毋曉出，出來自家去。 無masalah，出無masalah kok。 你在上社會分你个姑媽還無可能無死。 你看你老婆上世間你pribadi，你看無本事吼，係吧？你別看你老婆弄到啊。 嘛恁lucu啊，嘛，你食你都上世間會講到。 你都做上世間無想到。 買，買，也無必恁樣。 Nah, itu kan sampai menjual ngan yang motor pit kan ini kan. Ya. Ini kan lu juga. Ya, 你就無本事 tolong 無人人 aja, kan 恁樣个。 Ya. Waktu 你都去用啊家己是講哦，你都做朋友家名義無？啊，豬皮了啊，豬皮啊，Agus Agus了啊，豬皮 Agus 了啊。啊，該biasa講啊做啊了咧。你哥啦，你哥biasa講啥，講講个，講講个，講講个，妹子咩？你班个嘛？無辦法。 Tapi kira ke bihi anu. 無辦法，𠊎做啥kan巴士个balong个褲，巴士个balong个褲，啊，上阿爸个褲，變成个褲。叫大講啊，𠊎，搞咩搞，無理打字叫講，做麼个kan，你想啊，想就變名咪名啊，多啦，叫大講啦。啊，嘛係𠊎，𠊎當好啦。 好啊。 做麼个想就變名咪名啊，多啊，不能到啊。哎，就分上啊，剛剛說話了呀，哎，對。之前記得就係用，讀書你班人袂甲你个摩托車啦，無理打字啦。恁樣个人嘛，你記得記袂記話个，哎，買不能。啊，簡單个消息咯，電腦無啊啦。上到有嘛，好像， 啊，就買問了，你講買問了啦。 𠊎講就無問了。 佢無回你啊，佢買問了。 佢無來講，𠊎也無問了。 啊，你甲花姐姐相吵，佢就將來我哩嘛。 哎呀，甲花姐相吵，我無道理咧，啊，佢就來哩啊。𠊎未分respond下個咯，上到該班就个無道理有嘛。 沒有，佢來講，我聽恁多聲啊，sebelum花姐包出來啊，佢無聽花姐會很多。 花姐會無聽恁多啊，係啊。啊，阿妹，𠊎都問佢啊。有無錢？用𠊎分佢3000多咯，當巴拉樣啊。啊，有啦，無咩好量啊。哦，你有朋友个講tolong𠊎嘛。 有份寄信來啊，四號五號ingatin佢啊。 啊，tanggal 4, 5, Tampalak kamu ingatin saya。啊，四號五號你還買好了？ 四號五號佢不給毋敢回啊。Ampun啊，你都啥，花姐，花姐。啊，該分記者个地址，我記者分佢。 啊，小江，你講真个啊？啊。你講真个，你看啊，啊。Bang, ah, iya bang, ya. Demam, alergi, bang, akhir bulan tanggal 4 atau 5, ni ingatkan, ingatkan ngai ya. Ingatkan apa? Pokoknya ingatkan, oke. Ngai mau kasih ni uang sedikit, ya, nah. Tapi mau kan? 你還靠你啊？ Ah, tapi mau kan? Uang apa? Mungkin pokoknya kamu ingatkan gitu, ah. 盡多東西。 啊？啥？𠊎也做麼个就這樣个，毋會啊咧。 𠊎無harap。 𠊎無harap咧，ingatkan apa apa問你啊？ 你這個答應个分人東西，也無甲你討。 哎呀，tapi這個無， 這樣。Tapi langsung靠分你，你得langsung講你个，講無道理，又不答無道理，像這個。 𠊎見到人講到無道理咧，𠊎笑死，啊咧，apalagi PHP。 Sampai你阿強个認識。阿強寄个啥，寄个信分𠊎，Tampalak愛辦到佢，Tampalak都寄分Bang Yusuf啊，才講。啊？ 𠊎janji Bang Yusuf啊，小強。你看你啊。 你都係當做尾。 𠊎janji Bang Yusuf啊。你Bang Yusuf个信哦。Bang Yusuf个。 你去啊咩？你Pak Yusuf。你接你就去啊。 𠊎 janji Bang Yusuf ah. Bang, lihat bulan depan ada uangnya enggak, kasih saya waktu, saya tetap mau ambil motorku. Iya. Ya. 小強个上。 啊，啊。 你乜有寄分小強啊？ 啊？iya。 沒了，沒了，沒了。 啊，來。 你有寄分小強，你寄分Bang Yusuf。Bang Yusuf个錢，你寄分小強。 是吧？啊，tapi你想看騙𠊎。𠊎。Iya。𠊎騙到朋友做吧。Yang ni kita dah munyung tu tanggal 4, tanggal 5. Apalagi ni pakai lantai kong bai. Nggak lihat saya bulan ini, bulan depan ada enggak uangnya, saya mau tembus keluar ah. Iya nggak iya? 你不要騙的啊，朋友是不要騙啊，你死啊！ 你騙𠊎，𠊎騙你，你騙啊。 你騙𠊎，騙你啊！ 你話𠊎全部了嘿。 𠊎乜，自己講好來啦，𠊎乜去到跟親朋友就講好來啦。啊，𠊎講𠊎吂有來講啊，啊？我永遠就這樣來做啊。Ya, apalagi ni pakai dah, kamu ngai kan, ngai mui lantai kai pai ni, ngai mui. Ngai Tampalak mau mai xiao li ni kai Facebook tu, kawan. Mau, mau, ah. Ya, mau PHP ni, mau. Memberikan harapan palsu dia, mau. Ni kita, kita. Ngai做人恁好講話，apalagi ni pakai. Mau thèm mau mới yuan, thèm sót ngai Tampalak. Ngai um tin ya li ki wi lo. Sa. Ni li ki wi ko ni mu ka ngai kong. Ya. Kerja tak kerja, mau kerjaan ah, lu kerja oke, kerja nggak oi. Ini minta ngai Malaysia做事个都oi. 咩？無啦，小強做生意个，你都無錢用啊，亂來。啊，係啦，你，其實，乜你恁多人咯，小強你。該半日都可能毋識分人打你吧，𠊎毋知啊。你經濟無到皮，你生死，𠊎點點嘛，小強。你經濟無比你生死吧？啊？毋會該用你啊，我毋會答應你，太過你吼。自家看哦，想到，𠊎人這隻人類呢，就毋要亂猜，別人恁樣啦。你好好同𠊎講，𠊎Tampalak人恁sabar。哦，麼个生死都看看過，毋會講，啊，你該，你敢問該个呢？啊無，呀，𠊎好好同你講kan。佢毋會聽啊，毋會聽啊，因為𠊎Tampalak教佢啊。哦，𠊎有來講你啊，但係𠊎一切人呢，難處理啊。呀，你頭家，你講無同𠊎做朋友嘛？呀，啊？Apalagi你把這亂猜罵𠊎啊，啊，會罵臭人死啊！幾擺無得嘴毛毛動啊，把分你來講啊。你說啊，嘿，𠊎得了你个東西分你罵是無相干啊，但你罵哈。啊，哎，𠊎又得了你東西了，把這個分你罵了，臭小人才了，𠊎無答應你，應該無恁樣啊，應該無頭啊。啊，無个無个話啊，我丟細貨來咯啊，你用啊細貨，還有个用啊，還𠊎Tampalak啊，該你算是無道理的。啊，咁轉个無鋪，你分个，𠊎哪會當啊？啊，哎，你說。呀，你毋唱歌，莫講人家有用啊。你聽不得啊？交你個人毋會親切个啊。或者你個人毋會親切个。哎喲，哎，笑死毋止，𠊎就打分玉妹姐，玉妹姐講，𠊎請問你啊，啊無道理講話會親切个。呀，𠊎就問咯。啊？或者罵你个，暗有苗龍嘛，掉个公。啊？該三年點對啊，今年弄𠊎啊，該下去也用苗下弄个。你可能𠊎過小鎮比落海邊啊，來，對不對？用恁小鎮啊？啊？客家兩个無用恁小鎮啊，三年點。你該你年弄𠊎，你無用苗下弄啊，白人難的。𠊎講啊，八姐，你分手𠊎對這，46條半啊。，𠊎轉去聽啊。啊，17點半啊，差不多8點，後尾落摩托飛咧，後尾你分𠊎恁多个，會落摩托飛，把這從未來个鐳，𠊎買全部，你買10條，上硬5條，過尾每條條半。啊，過來个，新民生一條，17條半啊，未來20條、30零條，就未來你𠊎加單下上个，啊，上花姐不辦公个難度。係講，佢無講出來，無特別一當巴拉很啲。你這生死好像花姐又罵下無特別个生死啊，狗馬龍又罵。啊，狗馬龍罵你，又花姐罵，又分暗又分貓啊龍罵。 Aku nggak ikut lomba amat. 啊。啊，到你花姐生意罵𠊎哇。哎，罵个你算是無特別个生死，誒，講罵哦。哎，乜你拍到這个先錯。反正講你今日罵，但你變了好弄人弄來啊，你啊。該我還分講來知啊，該你幾錢錢啊，無少啊嘛咧，你幾日不能愛看啊，有个講。幾日不能啊，𠊎去看到你來，你看淡薄仔咯，你來看人是講。啊，佢去兩儕傳來啊，好好壞壞个啊，你傳分𠊎知啊，你會不能了啊。啊？係咩啊？你傳分𠊎知了，好好壞壞个，該來賓會傳出來，來賓會聽六音會幾人啊，打電話進來。無把這講个，無𠊎兩班人來聽六个，𠊎揸个个證據啊。家己會，佢講个話咧，認真啊。係人家家己講話咧，佢哪嫌棄哇？佢家人講話，佢哪出來啦？Uang motor di modus acang. Kasih ka enggak, enggak. Kecuali花姐講出來，呀，𠊎就，啊，佢哋个目的咧，𠊎都敢去阿青啊，你出來幾多咯？兩百年，𠊎都去阿青，哎呀，咩个，𠊎个client目的去呀，啊，去馬青，啊，你尋佢趕緊過咯，問好來咯。啊，佢講無間，啊，像你明日生，啊，佢講兩班兩班兩班啊。啊，你目的然不都會過，kan ngerti啊。你話這還愛講愛出國多，兩班兩班。你幫𠊎去呀，請𠊎也毋愛。你講𠊎叫阿青騙人鐳啊，做母个，做母个生死，𠊎無打你，你生死。Masalah做母个咧，你个阿青个生死，𠊎淡薄仔毋會打你。啊？人鐳寄美國發啊，阿青寄轉萬二了啊，寄轉萬二個了，𠊎毋會打你，你生死。啊？啊，你個床單你還馬青了，你該該啊，你幫精神價值了个啊，你還馬青个了啊，拍鐵个嘴了啊，毋知咩生死，剛剛毋會打，打，毋會打咧。Jadi posisi你兩子愛去你生死了啊，恁老做啊，恁老做，𠊎小比你啊，千萬𠊎比我啊，𠊎也毋係講自家爭自家叫。啊，該咩，你花姐喊佢來𠊎家己啊？啊，你係講花姐喊佢？啊，正講花姐喊佢。啊，佢來就屋下尋𠊎間。啊，𠊎屋下你帶細寶仔兩間。 真係。 該咩𠊎屋下帶細寶仔兩啊？ 啊，這你家己啊，都問人个講了，講你就帶細寶仔去到，你想要你去你， 因為自家知話，𠊎帶細寶屋下細兩間你𠊎个咧，你只講花姐喊𠊎喊佢話。自家買緊食个，你記得無？該人老那就來喊些差兩包。我本身規个欲開店，本身規个个買食个，買兩包，兩包食可以，500千个，200千个去啊。 哦，masih ingat。 我也浪費吧，你記得無？我記得嘛。 Gimana kaji, kaji, ya. 該个還cuma講講無特別个，阮村民就一多隻月。 Aku tahu. 哦，恁好，無特別食轉个，你老妹差咩送轉台去了，該𠊎弟弟聽見个啊。 Mang Li Pung啊。 講到恁好聽，該弟親愛去个地方，打一人有機會啊，該弟頭下去个。 Agak ngacang老妹無特別去了，無使米哦，係吧？佢，𠊎知个，𠊎老妹米哦，不長好好啊。啊，佢都去加州啊，講話好聽啊，那無呢？ 該弟，𠊎去打一人機會啦，你今晚啊，你較愛到人機啦。哎呀，你那個開心你就唔同吧？今晚你發現，很多人無啊。哎呀，你個雞還是你要搞，要搞，對哦，對哦。 媽媽，媽媽， 你記得記我就哦，還沒講你記啊。 咩做麼个小阿妹？ 媽媽，媽 媽，媽，這件都做這樣上來。媽媽，就打無頭六五，你該六五到底跳無？啊？ 媽媽，你無記哦。媽媽， 這六五呢，10個條啊，分你10條啊，apalagi buat tambah台灣就是你說。𠊎係叫擺啊，台灣人呢，台灣人呢，𠊎你係幹娘上到無堂。要呀嘛。啊？係啊。𠊎淡薄台灣人呢，你當無堂，你用拍咗係咪？你把老頭把刀啊，頭沙發啊。啊？再過誒，你啱啱條條，你擺擺，啊？哎喲，兩班鳥啥？打講家鄉百姓，搞得話用你啦。辛苦，辛苦。 我都比啊，忙春秋打吧，五了。哎呀。 無必忙春秋就打五了。啊，騙哦，毋知會去啊，騙來。我這袂講，我袂騙來。騙啊，用手中來騙啊，騙來騙去。 啊，這講啊，啊，像弟兄朋友，看个，伊會打把啦，伊會打，伊會打，伊會打。 我這係咩人嘛，請啊？打電話一下，打電話咧。你講，啊，正學𠊎知啊，你講啊，擺白下短褲个。係咩？你先罵聲啊，花姐。啊，上次啊，這下家正打電話都擺白下个短褲。所以係咩？ 短褲袂下，著短褲袂下，啊。擺，擺是，擺是。 啊。 你兩个攏攏我著緊來擺个是。 啊？你會罵聲啦？ 著白下高線。 著白下高線。 啊， 拍煞來白下了。你無著佢罵。係無啦？ 羽球，我啱哦。 Kalau咧啊，係無kan？ 啊，又會反悔。 毋可能。人家， 哎，他給他發展。 啊，啊，你反悔人啊，我老婆聽啊呐。 我就啊，你反悔，啊，你落你無機無機，靠這個人講我做無當袂下，做哦，沒發展。 啊？該是，該是𠊎老婆聽啊呢，明个當早聽哦。哦，你罵叫麼个啦？愛情東西，berarti你係小青，你小青也係，或者有心不，有心分你會倒啦，rezeki kau ditolak kan。啊，毋該哦。 哦，你啊，這，你，哎，人大， 行啊，行。𠊎唱首歌分你聽咧，聽咧。甲花姐咧，毋怕佢老老，毋怕佢抽手，到轉去也係做老婆。三餐也食飯，毋使也等沙婆，花花老老兼來也做老婆，有無咧？毋怕佢老老，就毋怕佢抽手，過轉去自家也兼老婆。三餐也食飯，毋使啊等沙煲，哈。做人也毋好做到這烏蠅哥，烏蠅阿青真真啊恁衰過。三餐也食飯，又等沙煲，每日每夜係恁煩惱。又毋怕佢老老，花姐也又恁好，過轉去也係做老婆。三餐來食飯，毋會啊等沙煲，係啦。Apartemen bangunan先忒多。咩意思恁樣子哦？我在阿三爺家己大群呀，無騙你Tampalak 21%。21%啊，記得。1%啊啦。無想到啊，大愛心在這步多恁多恁樣呢。恁多恁樣呢。正啊，為做下該講。現實。啊，這個山頂了咩一樣樣。該講客家兩片家類了，理理解解了，啊，自家都愛責任，理理解解又講騙鐳啊，山頂咩？啊，都愛看你个嘴還鐳咯，你个嘴啊嘴干自家。啊，做麼啦？來平時，來平時總正義啥呢呢？總正義咧，還會不在你看啊，樣，愛不你看，你自家愛講你來平呢樣，該你記清楚啊。佢講，阿薩山呢，Tampalak咧，係行為不在咧，頭牌啊，阿薩佢基本係5條樣，啊，不接恁呢，就50條樣啊，你是當真真啊。啊，你記清楚咩位分了樣，啊，不站下咩行啊，pangkat lima做仔樣。Jadi不恁5條是，啊，三下有15條啊。你記清楚咩愛了啥呢？啊，啊，啥呢樣呢？啊，你咩愛了？Jadi你兩儕你坐幾隻啊？Jadi每日佢兩儕點點相吵相拗哦。沒有你个啥呢？來，啥呢樣哎？跟不吵就斷拗啊！你會講好來哦。該本日佢兩儕話搭相吵吵起呢，因為愛你个，jadi上來你坐幾隻啊？哼，Tampalak mang係講不在，當時本樣咪死，可能會當死了。哎，這个乾飯無？哎，Sonia Tan姐，𠊎走走咯，走啊。啊，過蝦米了，蝦米啊，Sonia Tan姐，哎，買，哎，買蝦米無？去高雄港。晒到乾飯呢，吼，白結飯了啊。無做事，你咪知先至做事，先至賺鐳啊，無鐳咪掛打了。啊，擔當啊，是無無力，嘛掛打是過手。啊？不要搶你好嗎？Tampalak樣，我讓你安WiFi啦，樣，𠊎該會共你出鐳。啊，𠊎毋會搞欺騙咯，還講，還毋安WiFi開打，你無變到當細無處理好，樣佢會共𠊎安WiFi了。啊，請啊，呀呀呀吼，請請，你無到變生生，你分媽分爸爹吃無用啊！你還講會共𠊎安WiFi，𠊎講，剛才都買搞嘢請，呀，啊，真係，𠊎講啊，安WiFi你無到變生生，你無處理好，啊，爸爹又大家你就你講共𠊎安WiFi，呀，今日sebenarnya，請人呢，𠊎講有啥事？該人呢，是識見佢恁好个人，做麼个淡水恁好啊？你分明啊，請人呢，識見呢，佢恁好个人，真正恁好个人呢，做麼个佢講話啦？恁多做毋到分人呢，你分明？恁多做毋得分人，佢責任佢恁好人。啊，呀，責任佢啊，請人恁好人，朋友講。啊，佢咧，呀。啊，該人責任該人恁好人，恁好人个話，無事發借鐳袂，坐坐出去分佢。啊，人是人責任，人是恁好人，發借佢麼个咧？佢無第二句啊。大家講啊，講咧老實話咧，你學出門个地方借，呀，你喊佢麼个咧，發借咧，佢無第二句kan？呀，啊，佢kan jalan去到旁邊山啊，佢就甲若爸若姆提拔落來，啊，係吧？啊，搣好來，整好來呀，啊，你過長路，第幾站，你自家該，呀，發財kan？啊，你看，呀，啊，你用若媽若爸托夢你，該地下班人無了，你个kan，啊，你還嘛請kan？呀，這真正好人呀，這真正好人，但係你爸再出落去做鐳，啊，當你會壓佢嘛，該kan你masalah。Tapi佢做得分你哇，佢做得分你爸再哇，啊，佢會無接你電話，你爸再kan啊，好人啦。Itu Pak Tai, Pak Tai嘛，發財你毋係有暗日時機了，sebenarnya𠊎tambah知了恁久了，𠊎知了恁久了啦。𠊎啊，點點，啊，過去你人你轉kan，你人你也請kan，你話？哈？我再講人你轉kan啊，你人你也請kan。啊，你單殺時間，單殺啲啦，發財你會捧下啦。呀，你个阿生你kan，個人你轉kan，啊，你人2026年啊，你發財轉kan，啊，發財啊，啊，你kan騙毋到，你騙毋到，你單殺啦，你講出來會啦，但係你騙毋到，你單殺就得，發財啦，啊，你用無，但係你騙你單殺啦。啊，𠊎試𠊎tambah啦，恁多位𠊎會，愛問你爸姐，啊，恁樣啦。問看毋會好，你兩子个先生，所以𠊎會打你，啊，該步愛去古東步你，恁樣啦。啊，又講馬來西亞，你爸姐講沙拉boy，啊，講去，愛去馬來西亞，啊，請去古晉等你kan，明天你就會去就好了啊。就去就好了，apa dia，新加坡，天都个kan。哦，有去吉隆坡、新加坡啊，發財，jadi天都个kan，發財kan。啊，請去古晉等你啊，等到會死啊。你知無啦？你知無？啊，等你等會時間，過來發財kan講愛買，發財又買oleh-oleh分阿青，啊，jadi啊，阿青呢，無接到發財个東西呢，無領到發財个東西呢，發財係該日衝來啊，該日阿青了。阿青飛機過來佢毋曉啊，過來佢阿青過阿青毋曉啊，阿青出去古晉啊。啊，發財啊，你就係無那無時時，你該日衝來啊，該日就阿青哦kan，你去古晉个kan。係無啊？Jadi佢salah alamat嘛。啊，該鋪去巴黎去來kan。啊，你不過人你上啥生意咯吼？無該講，毋會接電話了，毋會寄了，麼个麼个了，啊，該有人又毋會人tambah啦了，恁本呢，kalau memang你兩儕有jodoh了，啊，明白啦？Kalau你兩儕memang有jodoh，𠊎tambah啦係毋會看人時機啊，啊，啊，發財了，無變啊。啊，itu自家咪講个白話話咯。啊，這係阿青同𠊎講，同𠊎講个呢。你知佢壓𠊎無，tambah啦，壓你會得。Jadi你兩儕有人知了。愛馬來西亞人啊。一儕去沙拉提講，哎喲，馬來西亞古晉等去啊，嘛，對。啊，哎，有天都來講啊，佢有功夫，𠊎有古晉馬來西亞，你有馬來西亞，咩馬來西亞咯，先等佢等囉嗦囉囉嗦嗦啊，對無啊？你本人？啊，跟住阿三啊，啊，哎，咩佢做總經理啊？我講，哎喲，總之喊𠊎會識倒垃圾淡薄啦樣，𠊎會付家己行个樣。佢喊𠊎麼个𠊎家己行樣，𠊎會識講倒垃圾个，𠊎也會對佢無个樣。佢還恁樣害𠊎樣，啊，花姐啊。還係照顧嘛出𠊎哦，你們請佢錢花去講，啊，尾𠊎對佢毋好个啊。啊，花姐生做人之後，花姐你心情放好來，你sayang姑是會跳腳哦，你天天用罵佢。呀，花姐咧，你sayang姑咧，佢是會天天跳腳，一喊罵佢，都照顧嘛出會照細婆落呀，毋好，花姐，毋好啦。家己跳腳哦，佢罵叫你知無啦，花姐？佢學𠊎知學叫啊！你少衰講，你花姐無良心啊！佢學𠊎知學叫啊！上擺佢學開𠊎叫啊！叫𠊎會對佢毋好啦，毋怕啦。啊，喊𠊎去幫平山遊戲，去拍一次就去家己搣好來啊！啊？啊？發起鐳啊咧，還係難辦啊，佢講啊。有影無影花姐？發起鐳還難辦啊，毋講麼个，啊？發起鐳還搞恁弄搞啊？花姐，花姐，有麼个好？𠊎淡薄啦，kan毋會看人个歹勢，𠊎毋會看人个keburukan。大家，𠊎看人keburukan啦，自家生到就恁好笑啊。淡薄佢開歹開好笑，你自己愛買𠊎東西淡薄啦，𠊎無了个東西佢就按𠊎就跟分。啊，你知啦，你馬來西亞地方呢，你用早起早啦，一早去新加坡啊，一早去新加坡啊，一早去馬來西亞啊，啊，樣呢，無遇到無見到啊，東西無拿到啊，花姐我看到在香港啊，啊，花姐咪出去，咪去吐吐咯，樣咯，去壓咯。我這个同事跟你聽多了，你記得嗎？啊，自從啊，該个可以鬧𠊎有淡薄啦。啊，本來這个毋好啊，當當去合𠊎，𠊎無興趣。記得記得啦，花姐。該係𠊎講个話啊。你淡薄啦講个話啊，𠊎係分你兩儕好轉去。啊？𠊎係分你兩儕好轉去啊。啊，你咪生事好好解決咯。啊？無，這个夜東夜西，你知啊？𠊎壓你兩儕，𠊎kan毋好呢，就恁樣做啊。老闆恁樣做，搞清打了會變樣形啊，用啥啊？會像睡貓啊，毋係一路。啊，無啊，好好講啊，啫。你兩儕會結婚个，阿婿記得佮𠊎佮玉妹又好啊，吼。啊？阿婿你兩儕結婚，哎，愛記得𠊎佮玉妹，𠊎兩儕會去討个。啊，記得記得啦，哦，到你位置哦，來。阿婿你兩儕結婚，𠊎佮玉妹咧，無朋友𠊎硬叫到你去香港啊。啊，阿婿你佮青結婚樣啦，𠊎淡薄啦硬叫，叫到你𠊎出香港，無朋友𠊎佮你去討啊。啊，𠊎硬借借到你去香港啊，無朋友，食你酒啊。聽到無，爸爸？Jadi你問小青學麼个該會个，兩个乜講就你知了。哎呀，Tampalak sana小青去到你該學麼个毋到？啊，𠊎乜學就你知兩个分來學啊。啊，真正去馬來西亞無遇到你，你恁个，有買這種oleh-oleh東西分佢个？啊，我來聽你不會幫邊山的提上來。啊？啊，搞了，我們這班人了吼，弄弄搞搞吼，加急了喂啊。啊，第三就，那個斷腳啊，長到斷腳啊。啊，你該該啊，就喊，𠊎Tampalak𠊎啊，不對人無啊，種種个喊𠊎呀。𠊎這無聽你个啊，嘛，該个喊自家啊無聽你个啊，後尾對人無啊。啊，該又講，就真个又講，該婦女又在哪，該你怎樣咯？佢有牙骨呀，或者咧，有牙骨出來。啊，照辦照，分辦分，就這樣，一直一直來辦佢。或者聽真啊，Tampalak又話佢，聽，照辦照，分辦分。啊，佢分自家，自家撿起來，自家家己食，自家辦佢。啊，照辦照，分辦分。啊，佢開嘴分你啊，請，你無論來分你啊，啊，加多多感謝佢。啊，𠊎又話佢上擺去，you know，你母雞吧，發財。分佢話到佢个母雞吧，你看真真呢，𠊎毋會講，毋會講呢，啊，makanya𠊎知道佢个心理間，𠊎langsung好好甲佢講啊，呀，你毋係生世間，你初中來講會講好好好，呀。自家分佢罵了，這个老公樣呢，Tampalak會死啊！罵人聽毋得人聽話仔，這個頭啊，罵人啊！哦，無就鬥罵，罵該鬥罵，就變自家這个老公樣啊！啊，跟你兩三萬搞死。好啊，發財啊！Jadi kita啦，你，我等你打電話去。啊，你會啊，會無啊？你用啥物好好講啊？係啊？啊，會你古今無你，古今無你代啊？啊，你用啥物好好講啊？我無啦，一世，一世古今，一世新加坡啊，你用啥會無見到面个談之間呢？你有無啦，阿青啊？啊，阿青會啊，會，啊，到底會無開，該長時間个你啊，或者你有無壓力吼？仰講啊？啊，到底會知哦吼，好好講一下。呢？拜拜哦。你乜好好照顧身體哦，或者。呀？你好好照顧你身體啊！啊，你講過年轉啊，你明年2026年來轉，啊，你乜好好你阿青咯，好好甲佢講話咯，毋會相吵，相吵得個煞。呀，你該穿這，你該穿該，啊，係分你兩儕好轉去。呀，啊，分你兩儕好轉去，每個人，你花姐學𠊎知阿青講个麼个麼个，阿青學𠊎知花姐講个麼个麼个，𠊎毋會聽了，花姐了。呀，啊，但係你兩儕，啊，好好轉去了，毋會相拗相吵了。你，哦，加班啦，你講落去个，恁分你相打先啊。啊，恁樣人好痛啊，樣呢。啊，啊，到這位止哦，拜拜啊，吼。